มีพ้นใครๆ สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ขอเปิดตำนาน 1,300 กว่าปี แม่จามเทวีสร้างพระเจดีย์ที่วัดดอยน้อย พร้อมเจดีย์โค้งอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แหงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสถึงสายสัมพันธ์ คงเป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตั๋วจริงเสียงจริง วัดดอยน้อยแม่ตาลเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตั๋วจริงเสียงจริง วัดดอยน้อยแม่ตาลเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ ถ้าทุกอย่างต้องได้อย่างใจคิด ชั่วชีวิตจะเอาของกองที่ไหน จะได้บ้างเสียบ้างช่างปะไร นี่แหละไซร้ชีวิตมนุษย์ปุถุชน ตื่นเจ๊าขึ้นมายิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเสี้ยง ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้า จุ๊ต๋นจุ๊องค์ ทุกวัดวาอาราม พร้อมตึงสำนักสงฆ์ตวย ขอความเจริญในธรรม เจริญปอน เจริญชัย มายังบรรดาป้อออกแม่ออกศรัทธาต้านสาธุชนคนดีตังหลาย บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาตี๋นจ้องห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย อันเป๋นกิลานุปัฏฐากสันนิบาตต้านเข้านะ แตกตื่นมืนต๋าเนาะ ตื่นจืนขึ้นมา ก็มาฟังเนาะ รายก๋าน รายก๋านตุ๊ลุงนี่ก็เป๋นรายก๋านสดๆ มาโตปิ๊นๆ นะ มาตั๋วปิ๋นๆ สัมผัสได้ บอกเวลาได้ เพราะว่าเป๋นรายก๋านแรกตี้มาสดๆ บ่ใจ้เทปเนาะ รายก๋านนี้เปิ้นใส่จื้อว่ารายก๋านสัพเพเหระปกิณกะ ก่อนลุงอันใก้แจ้งเนาะ เนาะ รายก๋านเสียงธรรมแสงทองนะ ซึ่งก็บริหารจัดเวลาโดยอาตมาภาพ ต๋นตั๋วแห่งอาตมาภาพ ตุ๊ลุงหนันชัยวัฒน์ นาคเสโน เนาะ แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาปบมาปะกับป้อออกแม่ออกศรัทธาสาธุชนตังหลายเนาะ ในรายก๋านของตุ๊ลุงนี่ก็ตั้งแต่เริ่มตั้งแต่ตี 3 เป๋นต้นไปจ๋นเถิง 5 โมงนะ 2 ชั่วโมง ก็มีสัพเพเหระอย่างตี้ว่าน่ะเนาะ เอาหั้นหน่อยนี่หน่อยพ่อง บทความคติธรรมต่างๆ เขาเล่านิทานพ่อง เอาธรรมมาเตสน์พ่องเอี้ยกะนะ สัพเพเหระ ถ้าปะปนกั๋นไปเปิ้นเรียกว่าแก๋งแค แก๋งโหะ โขโหะ แล้วก็ประกาศข่าวสารงานบุญพ่องเอี้ยนี้นะ เปิ้นมีก๋านมีงาน ช่วงนี้ก็เป๋นหน้ากฐินเนาะ ศรัทธาญาติโยมตังหลาย วัดแต่ละวัด อู้ ปี๋นี้ก็โซนกระแสเหมือนกั๋นเนาะ นะ เพราะว่ากฐินก็มีเกือบแต่แค่ทุกวัดอะก้าเนาะ ถ้าว่าเปิ้นเอาไหนบ่ได้ไหน เปิ้นก็เอาเจ้าหมู่เดียวกั๋นในหมู่บ้านเฮาน่ะนะ เอามาตั้งเป๋นประธานเป๋นเก๊าหื้อคนนี่ก็โฮมกั๋นเนี่ย เปื้อว่าหื้อมันบ่ได้หลอดกฐินนะ มีอานิสงส์โตยศรัทธา ตุ๊เจ้าก็ได้อานิสงส์ ญาติโยมก็ได้อานิสงส์ ฉะนั้นก็เปิ้นมีเวลาอยู่ 1 เดือนนะ ก๋าลตานนี่นะ เนาะ เอาละ ศรัทธา ก่อนตี้จะเอิ้นเอ่ยไปตังสถานีวิทยุต่างๆ ตุ๊ลุงก็จะนำไหว้พระกั๋นเน่อ นำไหว้พระสวดมนต์เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคลนะ กับต๋นกับโต กับครอบกับครัว ลูกหลานตันเต้าตังหลายเนาะ อ้าว พร้อมแล้วบ่ โลงบาง โลงโอน แต่แม่บุญพินเปิ้นรายงานตั๋วละ จะเข้าเฝ้าพระพุทธเจ้ากับตุ๊ลุงเอ้ยนะ ก็สวดมนต์ด้วยกั๋นตึงโลงตึงหลายเน่อนะ วันนี้เป๋นวันพระวันศีลเน่อ เดือนดับปอดี ดับตุ๊กข์ ดับโศก ดับพิษ ดับภัยหมดเน่อ ศรัทธาญาติโยมตังหลายเนาะ เบิกฟ้า เปิดฟ้า เปิดโจค เปิดลาภ เปิดวาสนา เปิดบุญเน่อ วันนี้นะ อ้าว ไหว้พระพร้อมกั๋นไปเลย อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ จายันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวังตวัง วิชโย โหหิ ชยสสุ ชยมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้วเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน จงได้มาปกป้องคุ้มครองฮักษาวัดวาอารามข่วงแก้วตังสาม อันมีครูบาอาจ๋ารย์ พระเถรานุเถระ พระเจ้าพระสงฆ์องค์ครูบาสังฆะ พระเณร สามเณรอยู่กับวัดกับวาเนาะ ได้เผยแผ่สัจธรรม นำศรัทธา และก็ปิ๊นตี้ไหว้ตี้สา สักการะปู๋จากราบไหว้ปิ๊นเน่อนาบุญนะ อยู่ก้ำจูปู๋จากอกงามไพบูลย์ในพระพุทธศาสนา แล้วก็ศรัทธาญาติโยมก็เหมือนกั๋นเน่อ ป้อออกแม่ออกก็ขอหื้อมีสุขภาพพลานามัย สมบูรณ์แข็งแรง กิ๋นข้าวลำกิ๋นน้ำลุงเน่อ อยู่สุขก๋ายสบายใจ๋นะ ป๊นจากภัยไก๋จากเวร มาดแม่นว่ามุ่งมาดปรารถนาสิ่งนึ่งสิ่งใด ปิ๊นไปในตางตี้ชอบประกอบไปด้วยคุณธรรม ก็ขอสมดังความมุ่งมาดปรารถนาเน่อ ปิ๊นก๋ำลังจิตก๋ำลังใจ๋หื้อกับป้อหลวงแม่หลวง ป้อลุงแม่ป้าตี้เดินเหินไปไหนมาไหนบ่ได้นะ เปิ้นนอนติดตั่งติดเตียงอย่างแม่ท่าเอ๊ะกะเนาะ อยู่สันทราย อยู่อันปู๊นน่ะ อันหนองจ้อมเนาะ หนองจ้อมกะ สันทรายหนองจ้อม ก็ปิ๊นก๋ำลังใจ๋หื้อกู้คนเน่อ ตี้เปิ้นก็เดินเหินไปไหนบ่ไหนบ่ได้เนาะ เอานะ วิทยุน่ะนะ ปิ๊นกูปิ๊นกีมไปเน่อ ได้ปิ๊นนั่นก๋ำลังจิตก๋ำลังใจ๋หื้อกับลูกกับหลานเนาะ กิ๋นตานกั๋นต่อไป ศรัทธาญาติโยมตังหลาย ต่อไปก็จะเอิ้นเอ่ยไปตางสถานีวิทยุกั๋นเน่อ ตี้เปิ้นมี บุญต่อโสตประสาทหูเฮาเขา เฮาเจ้าตังหลาย สถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะภาคภาษายอง ในช่วงเวลา 3 โมงเถิง 5 โมงนี่นะ ก็มีเก้าสถานี ดังต่อไปนี้เน่อ สถานีวิทยุคลื่นเพื่อการศึกษาศาสนาและวัฒนธรรมของวัดฝายหินเน่อ ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์เน่อ โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ อาจ๋ารย์พระครูนี่ เปิ้นลิงก์สัญญาณเจ้าตุ๊ลุงทองออก ตุ๊ลุงก็ฟังตุ๊ลุงทองเนาะ อ้าว สถานีตี้สองก็สถานีของคณะสงฆ์อำเภอฝางนะ ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมในพระเดชพระคุณหลวงป้อต้านพระครูสุจิตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝางเน่อ แล้วก็ขอบคุณตุ๊ปี้เจริญ โชติธัมโม วัดสันโค้ง อำเภอแม่อาย ขอบคุณตุ๊ปี้อมรเทพ อุปสันโต อุดเถิน ตุ๊ปี้โจ สถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตองเน่อ FM 103.50 เมกะเฮิรตซ์ คุณรุจิสมบัติ เงาคำนะ สถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง FM 98.75 เมกะเฮิรตซ์เน่อ โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูวาปีวรมานิต ต้านเจ้าอาวาส และก็ต้านพระอาจ๋ารย์ชวลิต ชยวังโส สถานีวิทยุมนต์เสียงธรรม มนต์เสียงธรรมตั้งอยู่ตี้วัดบุปผาราม ตำบลช่างเคิ่ง อำเภอแม่แจ่มเน่อ FM 106.25 เมกะเฮิรตซ์นะ โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์นะ เจ้าคณะอำเภอแม่แจ่ม แล้วก็ต้านพระปลัดอุทัย ตึงสองอุทัยตวย สถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านโจ๋งนะ บ้านโจ๋งก็อยู่ปู๊น บ้านโจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัด อนุสรณ์เรดิโอเน่อ อำเภอเมืองปาน จังหวัดลำปาง สถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์ สถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจีนะ สถานีสุดท้าย สถานีตี้ 9 สถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีและการจัดการ กฟผ. แม่เมาะ ลำปาง ดูนะ ตึงหมดตึงเสี้ยงนี้มีเก้าสถานี เดี๋ยว 4 โมงก็มาเปิดหื้อเมาะเนาะ น่านฟ้าเรดิโอของคุณรุ่งนิรันดร์ ปันดอนตองเนี่ย เปิ้นก็จะเปิด 4 โมงแหมหลายสถานีอยู่ ก็ต้องขอขอบคุณเน่อ ศรัทธาญาติโยมตี้เปิ้นเป๋นเจ้าของสถานีเนาะ นำเอาเสียงยองนี่ก็ดี ก็เอาไปสู่ท่านผู้ฟังก็ฟังกั๋นไป ศรัทธาญาติโยมตังหลาย เพราะว่าอันลุกมาตื่นมาก็บ่จ่างเยียะหยัง วันนี้ก็วันศีลอยู่ พ่องก็ลุกเจ๊า นึ่งข้าวเป่าไฟนี่ เปิ้นว่านะเนาะ มันคล้องจองกั๋น กำว่านึ่งข้าวเป่าไฟ เหมือนกับออกว่าสาลาพระเจ้าเนี่ยเนาะ มันเป๋นกำคล้องจองนะ แต่เฮาบ่จะลากั๋นไปไหน กำมันคล้องจองบ่ได้เนาะ วันนี้มาปบมาปะกั๋นก็ตรงกับวันพฤหัส วันนี้วันพัดนะโยมเน่อ วันพัดตี้ 4 วันนี้นะ วันตี้ 4 ของเดือนพฤศจิกายน แล้วก็เป๋นวันศีลตวยนะ เดือนเก๋งดับเนาะ เดือนยีจะออกพูกแล้วโยมนะ จากนี้ไปก็เดือนยีออก ก็จะเข้าสู่ยังอยู่ฤดูหน้าเทศกาลกฐินอยู่ ตึกวันตี้ 19 นะ เป๋นวันสุดท้าย วัดเดียว วัดเดียวแล้วก็ฮับได้ครั้งเดียว วัดนึ่งได้ฮับได้ครั้งนึ่ง เอ้ยนะเนาะ เป๋นบุญกฐิน บุญก๋าละตานเน่อ ศรัทธา มีกำเปิ้นบอกว่า จีวิตของคนเฮานี่ก็เหมือนกับเตียนไขเนาะ ศรัทธาเนาะ ต่อหื้อแกะสลักสวยสดงดงาม สวยหรูสักเปียงใดก็ต๋าม ผลสุดท้ายมันก็ไหม้ไปต๋ามไฟไหม้ เอาผ่อเนาะ โอ้โห บางงานลิ่มนะ แกะสลักต๋าฮักต๋าหางจัดเหมาะ ศรัทธา แล้วบางลิ่มก็บ่แกะหยังสักอย่าง เอากระดาษแก้วเข้าหุ้มแม้เนี่ย ก็จี้มันก็ติดเหมือนกั๋นนะเนาะ นะ เปิ้นเปรียบเทียบเนี่ย เป๋นปริศนาธรรมเหมือนกั๋นนะ ตี้เปิ้นแกะสลักสวยสดงดงามก้าอี้นะ เป๋นนาคก้าเป๋นหยังก้า ก็เปรียบเสมือนคนตี้มีเงินมีทอง เป๋นคนตี้ว่ามีอันจะกิ๋นเนี่ยก้าเนาะ บ่ตุ๊กบ่ยากสักเต้าใด มีเป๋นเจ้าโส เป๋นเศรษฐี มั่งมีเงินทองนะ เตียนตี้เปิ้นบ่ได้แกะสลักก็คนนี่ก้า ลูกทุ่งอย่างเฮาต้านตังหลายเนี่ยเนาะ แต่ว่ากั๋นได้จี้ไฟ จี้ไฟก็คือ กั๋นจี้ไฟหมายความว่าเกิดมาปุ๊บ มันมีความต๋ายเป๋นเบื้องหน้า มีความต๋ายเป๋นเบื้องหน้า เฮาจี้เตียนแล้วนี่เนาะ เตียนแล้วมันก็ไหม้ไป ก็เหมือนกับกาลเวลาผ่านไป ล่วงไป ล่วงไป เหมือนบ่าเดี่ยวเนี่ย ปี๋ 64 เลย น้ำซองเดินย่อมไปเนาะ เดือนหน้าก็ธันวาแล้วอะนะ จะเส้งปี๋ทำแล้ว ศรัทธาเอ๋ย เฮาก็จะแก่กั๋นไปแถมปี๋นึ่งอะนะ ศรัทธาเนาะ จะแก่กั๋นไปแถมปี๋นึ่ง เพราะฉะนั้น จีวิตเฮาก็เหมือนกับเตียนไข ถูกจุดกั๋นหมดอะนะ ว่าเปิ้นว่าโต มันจะดับต๋อนใดบ่ฮู้ บางพ่องก็ดับต๋อนปุ้น เส้งเตียน เส้งไส้มันก่อนนะ กั๋นเส้งไส้นี่หมายความว่าเส้งอายุขัยเนาะ มันบ่ดับก๋างคัน บ่ดับก๋างหาว สำพ่องจี้มาสักกึ่งสักก๋าง จุดเข้าไปหน่อยเดียว ถูกลุมมาปัดมันเฮ ดับไปเฮอะนะ สักเดี๋ยวก็เจ้าของมันว่า เดี๋ยวมันจะไหม้หอไหม้เฮือน ดับไว้ก่อนเนี่ย ดับลงก่อน ก่อนตี้มันจะดับตึงลิ่ม นี่ อันนี้ก็เปรียบเหมือนคนเฮาเตื้อเกิดประสบอุปัตวเหตุนี่นะ เอาเตียนเส้งลิ่มสักกำ ไปต๋ายลงกำเฮ ต๋ายก่อนเวลาอันควร วัยอันควรไปเนี่ย อันนี้ก็คือว่าเรื่องเตียนเนาะ ศรัทธาเนาะ เตียนแกะสลักปานไหนก็ต๋าม ผลสุดท้ายก็โดนไหม้เหมือนกั๋นหมดอะนะ เอา อู้เรื่องไฟแถมกำนึ่ง ไฟตี้ว่าเนี่ยบ่ใจ้ไฟฟ้าเนาะ ข้อภาษิตสอนใจ๋เปิ้นว่า ไฟตี้น่ากั๋วตี้สุดก็คือไฟกิเลสว่ะ เปิ้นว่านะ เพราะว่ามันเผาใจ๋ของเฮาตลอดเวลา จะบ่เหมือนไฟตี้อยู่ตังบ้านตังจอง ไฟไหม้หอไหม้เฮือนก้าเนี่ย รถดับเพลิงมาดับก็สามารถดับได้ แต่ไฟกิเลสนี่มันเผาเฮาตึงวันตึงวัน ทำหื้อแก่เว้ยนะ คนเฮาใจ๋เหียนใจ๋ป๊อดนี่นะเนาะ ไฟกิเลสก็คือความโลภ ความโกรธ ความหลง มันจะฮ้อนรุมเร้าเฮาตลอดเวลา นะ กระวนกระวายจะเผาใจ๋ของคนเฮา บ่อาจตี้ว่าจะหักห้ามได้ ทำหื้อเสียความเป๋นตั๋วของตั๋วเอง เช่น เวลาเฮาใจ๋เหียนว่า เวลาโขดเกลียดมานี่นะ โขดเกลียดมานักๆ นะ ก็เหมือนไฟไหม้ไฟลุน หน้าต๋าจะแดงก่ำ ต๋านิหงิกงอหมดอะ เฮาผ่ออย่างยักษ์อะ เนาะ เวลาเฮาโขดนะ เฮาโขดเฮาเกลียดนะ โอ้โห ผ่อหน้าอย่างยักษ์อะ ใผมันเข้าใก้นี่ ผ่ออย่างโง่โศกนี่เนาะ แล้วก็แสดงอาก๋านออกตาง ได้ความโขดออกมาแล้วออกตางก๋าย วาจ๋า ใจ๋ เนี่ย เวลาออกมาตางก๋ายก็มันเต๊ดเนี่ย มันขวางหมดแหละ มันโขด มันเกลียดมาเนี่ยเนาะ ออกตางวจีกรรมก็ปากไปก็ปากเป๋นเดี้ยนะ ออกตางใจ๋ก็ใจ๋ฮ้าย ใจ๋เหียน ใจ๋ป๊อดนะ ลักษณะนะ เปิ้นว่าลักออกหื้อคนเฮา นะ ได้ช่างน่าเกลียดน่ากั๋วว่ากั๋น เวลาโขดคือโง่ โมโหคือบ้าเนี่ยนะ ดังนั้นขึ้นจื้อว่าไฟนะ ไฟเป๋นของฮ้อน ควรอยู่ห่าง หื้อห่างเจื้อไฟไว้ดีๆ เหมือนไฟในใจ๋เช่นกั๋นว่า เหมือนไฟเช่น ในใจ๋เฮาเช่นกั๋น ควรตี้จะห่างเน่อ ควรตี้จะห่างจากเจื้อไฟคือตัณหาความอยากตังหลาย หื้อฝึกดับไฟในใจ๋ ฝึกสมาธิเลยๆ ไป ก็จะเกิดสติ เกิดปัญญา จะทำหื้อดับไฟในใจ๋ของเฮาได้ นี่ อันนี้ก็คือเป๋นธรรมะกล่อมๆ คติธรรมกล่อมๆ ขอบคุณแม่ทองคำ พรหมมินทร์เน่อ เปิ้นส่งมา ขอขอบคุณ แล้วก็อันนี้แถมบทนึ่งก่อน ศรัทธาญาติโยมตังหลาย โอ้ ตุ๊ลุงก็ว่าสัก เดี๋ยวนะ ลืมไป อัน มันมีสามสวิตช์ เปิดไฟ ปี้ว่าเปิดกะอันก๋างก่อน ต๋าตุ๊ลุงว่าสีมืดสีมัว ก็เปิดไฟบ่าเสงนี่ตุ๊ เปิดละแจ้งลึ่งละเนาะ ศรัทธาญาติโยมตังหลาย โอ้ อ่านหนังสือผมหันว่าโตต๋าโตเก่า วันนี้อู้เรื่องบุญกั๋นเนาะ ศรัทธาเน่อ วันนี้วันศีลวันพระ เฮาจะไปทำบุญกั๋น บ่อู้บุ บุยอบุญ บุญหันมาหมาบหมาบ บาปก็หันมาโมงโมง บุญมันฮู้สึกว่าเป๋นจาใด ลองฟังเน่อ บาลีเปิ้นกล่าวรับรองไว้ว่า สุโข ปุญญัสสะ อุจจโย ก๋านสั่งสมขึ้นซึ่งบุญนำความสุขมาหื้อเน่อ กำว่าบุญ บุญแปลว่าคุณชาติ คือเคิงจำระ จำระหยัง จำระสันดานหื้อบริสุทธิ์ ได้แก่ธรรมชาติอย่างนึ่งเน่อ ซึ่งเกิดขึ้นแล้วก็อาจจะชำระใจ๋หื้อบริสุทธิ์นะ บุญนี่นะ หื้อสะอาดปราศจากเคิงเศร้าหมองต่างๆ เน่อ บุญนี่เปิ้นก็ยังมีทั้งเป๋นเหตุ แล้วก็มีทั้งเป๋นผลในสองอย่างนี่นะ คือบุญเป๋นเหตุนั้นก็ บุญเป๋นเหตุนั้นก็คือ เป๋นผลนั้นก็มี บุญตี้เป๋นเหตุก็ได้แก่อโลภะ นี่ ยามเจ๊าอะนะ อโลภะนี่คือว่าความโลภนะ อะ แปลว่าไม่ อโลภะ ความไม่โลภ อโทสะ ความไม่หลง ไม่หลง ไม่ประทุษร้าย ความไม่ประทุษร้ายผู้อื่น อโมหะ ความไม่หลง นี่ อันนี้เป๋นเหตุนะ แล้วก็ แล้วเป๋นผล แล้วบุญเป๋นผลเป๋นจาใด ก็คล้ายๆ กั๋น ก็ได้แก่ความตี้ว่าความดีอย่างนึ่ง อย่างอื่นตี้เกิดขึ้นเพราะอโลภะ อโทสะ อโมหะนั่นเอง แล้วก็เปิ้นว่าบุญตี้เป๋นผลเหรอ แล้วอีกนัยนึ่งเน่อ บุญเมื่อว่าโดยเหตุหมายถึงกุศลกรรม เคิงจำระความ เคิงชำระสันดานหื้อมันหมดจดผ่องใสเน่อ เมื่อเกิดขึ้นในอันสันดานของอันผู้ใดก็ย่อมทำหื้อผู้นั้นนะ พูดดี ทำดี คิดดีตลอดเน่อ เป๋นสุจริต ทุกอย่างเหมือนว่า โดยอันผลก็หมายถึงความสุขตี้จะพึงมีแก่ผู้บำเพ็ญเนี่ย เฮาใค่ได้บุญกั๋น มันจะอยู่กับตี้วัดนะ ปฏิบัติปัดโป๋ ป้อแม่ก็ได้บุญนั่นน่ะนะ ศรัทธา พระเจ้าขินเอา กำว่าบุญนี่เป๋นจื้อของความสุขเน่อ ศรัทธา ก๋านเฮาอู้กั๋นเรื่องบุญก็คือเฮาอู้กั๋นเรื่องความสุข ปอกล่าวเถิงบุญก็ฮู้สึกสบายเน่อ กล่าวเถิงบุญน่ะ ก็สบายอกสบายใจ๋ กึ๊ดเถิงบุญก็สบายใจ๋ ก่ำลังทำบุญอยู่ก็สบายใจ๋ นึกเถิงบุญตี้หันทำไปแล้วก็สบายใจ๋ ก็สบายสบาย ขณะทำแล้วก็ ก่อนทำ ขณะทำแล้วก็หลังทำนี่นะ อย่างว่าอันทำบุญนี่เฮาฝากไปอะ มันได้บุญเน่อ เอ้ยนะ พระครูเขาเปิ้นว่า โอ้ ก้องว่าเอาปากก๋าจ๋ำเขียนละหน้าซองก็ได้บุญแล้วอะ ความสั่งสมบุญนะก็ได้แก่ก๋านทำความดีทุกอย่าง และก็ก๋านเว้นจากชั่วทุกประก๋านนะ ความชั่วทุกประก๋านคือทำบ่ดีอะ เฮาเว้น ยกเว้น ตลอดจ๋นก๋านประพฤติปฏิบัติหื้อเป๋นประโยชน์ต๋นและผู้อื่น หื้อถูกต้องต๋ามทำนองคลองธรรมเนี่ย เช่น ก๋านหื้อตาน ก๋านฮักษาศีล แล้วก็ก๋านเจริญภาวนา ก๋านกระทำเช่นนี้ บ่เป๋นไปเปื้อความ นะ บ่เป๋นไปเปื้อความตุ๊กข์ บ่เป๋นไปเปื้อความเดือดร้อนเน่อ บ่เป๋นไปเปื้อความเสื่อม แต่เป๋นไปเปื้อความสุขสถานเดียวนะ เป๋นไปเปื้อความร่มเย็น เป๋นไปเปื้อความเจริญยิ่งๆ ขึ้นไปเนาะ เปิ้นว่านะ ฉะนั้น พระพุทธเจ้าเปิ้นจึงตรัสไว้ว่า ความสั่งสมบุญให้เกิดขึ้น บุญนั้นก็จะนำสุขมาให้ ดังนี้ เนี่ย บุญปุญญะเป๋นบุญเน่อ ศรัทธาญาติโยม ก๋านทำบุญแต่ละครั้ง เฮาก็จะอธิษฐานว่า นิพพานัง ปรมัง สุขัง เนี่ยเนาะ ขอหื้อเถิงนิพพาน เปิ้นก็ดูเนาะ เปิ้นว่าบุญนี่คือหยัง บุญก็คือเกิดขึ้นได้ทุกลมหายใจ๋ ลมหายใจ๋เข้าก็เป๋นบุญ ลมหายใจ๋ออกก็เป๋นบุญ เนี่ย ปี้หนานปุ้ยว่า อากาศก็บุญเน่อตุ๊ลุงนะ ก็แม่นนะ ก็อากาศก็คือลมหายใจ๋เฮาเนี่ย ลมหายใจ๋เนี่ยเป๋นบุญนะ ถ้าบ่มีลมหายใจ๋มันบ่เป๋นบุญหรอกเนาะ เฮาก็อยู่บ่ได้นะ ทุกขณะเนี่ยเป๋นบุญทั้งนั้น หายใจ๋เข้าก็เป๋นบุญ หายใจ๋ออกก็เป๋นบุญนะ จงทำตั๋วดุจน้ำไหลนิ่ง จิตใจ๋ผ่องใสเป๋นบุญ บุญสำเร็จตี้ใจ๋ และก็บุญคือความดี นี่ ความดีนี่บ่านี้หายไปไหน มีค่าวฮ่ำของอันป้อหนานคำ ปรีชาชนะชน เปิ้นเขียนไว้แต่หึงอะนะ มื่นละตุ๊ลุงก็จดไว้ อันนี้ลายมือของเปิ้นแต๊ๆ นะ เปิ้นว่าทำบุญขึ้นฟ้านิพพานสวรรค์ โตใผโตมันเผลอกั๋นบ่ได้ หมั่นฮักษาศีลกิ๋นตานน้อมไหว้ กุศลวันไหว้สง่า ผละนาบุญจักปังตอบต้า ในปางเมื่อหล้าทีลุน ทำบุญไปเต๊อะ มันบ่หายสูญ กุศลส่วนบุญสนองเมื่อหล้า นี่ ขอเจิญลูกหลาน ลุงป้า ลุงอาน้าป้า แป๋งเจตนาดีจืนจ้อย สละปัจจัยคนละเล็กคนละน้อย โดยใจ๋เป่งป่อยศรัทธา เปิ้นตานกฐินนะกะ ยอมือ 10 นิ้ว ก่ายกิ้วเกศา แล้วผาถนาเอาสุขเลิศหล้า นิพพานสวรรค์ จาตินี้จาติหน้า สมผาถนาเลิศแล้ว นี่ จบ อันนี้นะ โอ้ เรื่องบุญ บุญก็จบไป ศรัทธาญาติโยมตังหลาย ต๋อนนี้ไปเปิ้นมีเจ้าภาพ ตุ๊ลุงก็จะได้น้อมนำเอาพระธรรมเตสนาเน่อ นำธรรมกำสอนมาเตสนาหื้อศรัทธาญาติโยมตังหลายได้ฟังกั๋นนะ เปิ้นมีเจ้าภาพ ใผเป๋นเจ้าภาพพ่องกำเดียวก่อน ตุ๊ลุงก็จะได้อันนี้เนาะ ก็มีหลายท่านอยู่ ก็มีโยมคุณพี่ยุพิน ปีน้อย หอมมาลา เปิ้นอยู่บ้านแม่หยวกอี้นะ แม่หยวกปู๊นน่ะ ตังหน้าศาลากลางเจียงใหม่ปู๊นเน่อ เปิ้นเป๋นเจ้าภาพกัณฑ์เตสน์วันนี้ อุทิศบุญกุศลแผ่ผายใยบุญไปหาจิตดวงวิญญาณของนายสมศักดิ์ สุยะวงศ์เน่อ ตี้เปิ้นล่วงลับดับขันธ์ไป แล้วก็เปิ้นจะเคลื่อนศพพูกละอี้วะ เปิ้นว่านะ วันนี้เป๋นวันห้างวันดา เปิ้นจะเคลื่อนศพไปสุสานป่าจ๊าวันพูกแล้ว ก็ขอเป๋นเจ้าภาพ ขอส่งผลบุญกุศลอันนี้ติดต๋ามไปตวยหาดวงวิญญาณของนายสมศักดิ์เน่อ อันนี้เป๋นโยมน้องเปิ้น เปิ้นเป๋นน้องเปิ้นนี่นะ ขอบุญกุศลไปฮอดไปเถิงเติงตันเน่อ แล้วก็แถมเจ้าภาพนึ่งก็หมายมีป้อเล้งณรงค์ กิติวงศ์เหมือนเดิมเนาะ เพราะว่าเปิ้นออกปัจจัยมาแล้ว เปิ้นว่าอันเป๋นเจ้าภาพนะ พร้อมด้วยครอบครัวนี่เปิ้นอยู่ปู๊น อยู่บ้านสันต้นหมื่นี่นะเนาะ พร้อมด้วยครอบครัวทำบุญเป๋นเจ้าภาพ ตานน้ำตานธรรม อุทิศแผ่กุศลนำบุญไปหาป้อหลวงใก้ แม่หลวงจันทร์เพ็ง กิติวงศ์ ซึ่งเป๋นป้อเป๋นแม่เปิ้น แล้วก็ทำบุญตานไปหาแม่ทองพัด สะอาดล้วน แล้วก็แม่ประกายคำ กิติวงศ์ ป่าบัวมันเนี่ยนะ ตี้ล่วงลับดับขันธ์ไปนะ แล้วก็มีตังหลายท่านมีจื้อเจ้าภาพนะ อันนี้เจ้าภาพกฐินก็มี หยังก็มี จะได้ก็เดี๋ยวค่อยมาประกาศเนาะ เอาฟังธรรมไว้ก่อนนะโยมเนาะ ฟังธรรมกั๋นก่อนนะ ก็เดี๋ยวก็มาอู้มาจ๋า อันนี้ก็ชีวิตเหมือนสายน้ำ เจ้า ชีวิตเหมือนเทียนไข อันนี้ชีวิตเหมือนสายน้ำก็เหมือนกั๋นนะศรัทธา แม่น้ำนี่มันไหล นี่มันไหลล่องไปติ๊กๆ มันไหลจากสูงไปตี้ต่ำ มันจะไหลขึ้นดอยดูเนาะ ไหลขึ้นดอยก็มี มันมีน้ำหยังตุ๊ ก็น้ำบาดาลเนาะ เปิ้นก็เอาไปหดอย่างบนดอยน้อยเนี่ยศรัทธา ตี้ตุ๊ลุงเขาอยู่นี่นะ ดูดเอาน้ำปิงปู๊นน่ะ ไอ้เนี่ยมาใจ๊นะ หดเก๊าไม้เก๊าตอก อันดอกหญ้าดอกไม้กะ แหมอันนึ่งก็ซ้ำเมิดอะ อยู่ตี้สำนักแม่ชีบ่าเนาะ ดูดขึ้นมาบุญแบบ อันนี้นะ เพราะอากาศมันเสียงกาไฟนักอะ มันมีหลายนะ หม้อไฟมีสามสี่หม้อกั๋นนะ เอาเน่อ ศรัทธาญาติโยมฟังไปหลับไปเน่อ อันนี้ตุลุงจัดหา เตสน์ธรรม ชีวิตเหมือนสายน้ำที่ล่องไป ปู๊นน่ะ พดอ่าวไทยบ่าเน่อ ป้อจ๋ารย์ ป้อจ๋ารย์ มาอาราธนาธรรมกับเฮา ป้อจ๋ารย์หนานอ้ายนะ แพะโป่ง นิพพานัง เยนะกะลัง ละมัง เยนะกะสายัง ปะริโตตัง โน มะกัง อุติสิตุง ธัมมามุตตะมัง ปัจจัง อาราธนัง กะโรมะ อ่ะ เตสน์ธรรมกั๋นนะลุงเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะปะกัณณะจิ เอ๊ะ อันเดียวกั๋นเน่อ ธรรมอันเจ้าน่ะแม่นนะ เอ๊ะ ตุ๊ลุงอี้ เดี๋ยวกั๋นเน่อ คาถายังเหมือนกั๋นจ้าตุ๊ เดี๋ยวกั๋นเน่อ สุมาเน่อลุงเน่อ ไปไหว้หื้อตี้ใดมันจะก้า อันเนี้ยบ่ เอาเนี่ยกะตุ๊ เอา สาธะโว ดูราโสตุจะนะ สัปปุริสะตังหลาย ตังหญิงจายหนุ่มเฒ่า ลูกหลานตันเต้า ตึงเจ้าภาพเก๊าผัวเป๋นเจ้างาน พร้อมด้วยวงศ์วานปี้น้องจาวบ้าน ปากจ๋าเอิ้นต้านกั๋น จักจวนกั๋นมาออกจากบ้านเกหา อยู่ไก๋อยู่ไก๋ ตกเหนือออกใต้ ก็มาร่วมทำบุญนะ นึกเถิงบุญคุณผู้เป๋นเจ้าภาพ พร้อมกับผู้สละคาบเมื่อมอนปูนดี อาวรณ์สังเวชอุบัติเหตุล่วงหลาย ก๋านจักต๋ายใผก็บ่ฮู้ได้ พ่องก็มาต๋ายเมื่อยไข้หวัดไอ พ่องก็มาเป๋นโรคหัวใจ๋ลับลวด พ่องก็มาเจ็บปวดทรมานนะ บึดนานั่งบึดก๋านฮ้องฮ้องไห้ไห้ ในปุ่มในสาย มัจจุราชไล่เลยข่มเหงเมีย บางพ่องก็เป๋นคนร่ำรวย มีแผวรถเก๋งมีตึง มันตึงบ่เว้นนา มีเงินล้นฟ้า มีเป๋นล้านเป๋นแสนนา ขอไถ่โทษแตนจีวิตอยู่ได้ ไปยาม ไปยาหมอเหนือเหนือใต้ใต้ จบปริญญาพยาธิโลกา มันก็มานักหนาเตื่อมคอนตุ๊กข์เร่าร้อนเวทนา ลวดมรณาเสียกว่าจอย พ่องก็มาต๋ายตั้งแต่น้อยยามกาละ พ่องก็ต๋ายประมาณในต้องมา บางพ่องนั้นก็ต๋ายไป บางพ่องก็น้องต๋ายไป ปี้อาลัยโศกเศร้า หนุ่มมาต๋าย ถ้าหนุ่มต๋ายก่อนเฒ่า ลูกเต้า ลูกเต้าต๋ายก่อนป้อก่อนแม่ อันนานี้มันบ่แน่สักอัน หันกั๋นตึงวันตึงวันนา นอป้อแม่เจ้า คนนาแก่คนเฒ่าว่าได้มาเผาศพลูกดาหลาน มันเถิงต๋ำนานตี้เปิ้นว่านั้นแต๊ละกา สาธุจะนาศรัทธาป้อแม่หนุ่มเฒ่าเอาอา บรรดาเกิดมาในโลกบ่ป๊นตุ๊กข์โศกสงสาร ใผบ่อยู่เมินนาน กำฟ้าต๋ามีนาผ่อหน้าบ่หัน อย่าได้หลับฝันประมาท พญามัจจุราชไล่ติดต๋ามตุ๊กวันตุ๊กวันตุ๊กยามค่ำเจ๊า นาไล่หื้อเฒ่าหื้อแก่จะลา เจ็บปวดแข้งขาหัวเข่า สวกไม้เต๊าเตียวตาง ลุกนั่งโอยคราง ออกปากแสน จักตี้ลำบากเล่ร่น จีวิตคนเป๋น เปิ้นเปรียบเหมือนสายน้ำ เหมือนสายน้ำไหลล่องไต้ บ่กลับคืนมา วันเวลาล่วงไปล่วงไป ถ้าห่วงกลับคืน มันนาเกี่ยวเกี้ยวกืนจีวิตนา ตั๋วนาหื้อความหน้าวำวาย ดังบาลีหมายกล่าวไว้ว่า กาโล คัสสติ ภูตานิ สัพพะเนวะ สหัตตนา กาละเวลาย่อมมากืนสัพพสัตว์ตั๋วนา พร้อมฆ่าตั๋วมันเอง จีวิตเหมือนนักเลงมือเพชฌฆาต ใจ๋ยุงหยาบมัว ขุ่นมัว จูงงัวควายไปฆ่า ถ้าเฮาย่างจ๊าเขาก็มาบุบมาตี๋ ตุ๊กนาทีก้าวบาท มัจจุราชความต๋าย จีวิตวำวายหดสั้น เพราะเหตุนั้นอย่าได้ประมาทลาสา หมั่นจ๋ำศีลภาวนา ศึกษาธรรมะวันพระวันศีล กิ๋นตานหยาดน้ำนา ก้ำศาสนาจักเป๋นมรรคา หนตางไป ไปตางนา ขึ้นสู่เมืองฟ้าฝั่งเนรปาน กำมากำจัดภัยมารอันเป๋นต้นเหตุ คือว่าตั๋วกิเลสปอกปันตั๋วต๋นนาตั๋วหื้อ มืดเมามัวใจ๋ดำก่ำเศร้า พ่องปอแก่ปอเฒ่า ตัณหาปาโล จะฮู้นะฮู้โมก็ปอดี เข้าหีบเข้าลองเตีย ก้องก่องมองมองเปิ้นแห่ครัวตาน ใจ๋ก็บ่เจยบาน ปีติเดือดหลิ่งลู มีแต่กำอู้อวดอู้กองธรรม มีแต่กำอู้อวดฮู้กองธรรม ตี้แต๊ใจ๋ในดำเหมือนกับหมิ่นหม้อ บ่ได้ว่ายอหื้อใผ กันนะฮู้หันตักไตอยู่ในใจ๋ จาวพุทธคนไทยมีหลายยี่ห้อ ไปนั่งจอก็ฮับศีลฟังธรรมนะ อย่านั่งไก๋ต่ำตุจา พระสงฆ์องค์คำมาอู้จ๋า ก็มาสาปขี้หาเหล้าว่าไอ้อือสุราเมรัย หิริโอตตัปปะบ่ละอายใจ๋ จักเอาบุญตี้ไหนปกงำกับ ปกงาหัวงำเก๊า ปาหื้อมนต์ 28 เปื้อนมลทินนะ ตี้แต๊ข้อศีลบ่ฮู้แจ่มแจ้ง ธรรมถาลิแกงไปนั่งเอาเจิงสมเพาะสมเปิง กำเปิ้นว่า แก่พอกิ๋นข้าวเฒ่าเพราะปี๋เดือนวันนั้นแต๊แลนา มูลศรัทธาเอาอาปี้น้องอันมานั่งซ้องอาป่า ภาคปวงหลวงหลาย ตึงญิงตึงจาย นั่งยายเป๋นถ้อย แต่งก๋ายเรียบร้อย ใส่สร้อยสุบแหวน นาฬิกาแขวน นาฬิกาแขนผูกข้อมือ ฟ้าพ่องก็อยู่บ้านเหนือ พ่องก็อยู่บ้านใต้ พ่องก็อยู่ไก๋ พ่องก็อยู่ไก๋ มาร่วมก๋านทำบุญนา กุศลหนุนเพิ่มพูนไปนา ผู้จากโลกลาเมืองคน ถ้าตั๋วต๋นทำบุญไว้มาก ก็หากไปสู่ตางดี องค์พระมุนีกล่าวไว้ สุโข ปุญญัสสะ อุจจโย ก๋านสร้างสมบุญนั้นไว้ นำสุขมาหื้อ นำมาซึ่งความสุขบ่ตุ๊กข์เดือดร้อน ก๋านตำบาปกรรมสลับซับซ้อน ตุ๊กข์งาหน่วงงาร้อน ตุ๊กข์หน่วงร้อนตวยไป ทำดีชั่วฮ้ายบ่หายไปไหน ติดต๋ามต๋นตั๋วเฮาไป จาตินี้แล้วก็จาติหน้า ขออุปมาหื้อป้ออุ๊ยแม่ป้าได้ฮู้ได้หัน เกิดกั๋น เกิดปัจจุบันตึงวันบ่ขาด องค์พระตี้ไหว้ กล่าวไว้ว่าสัตว์โลกนั้นนาต๋าย ย่อมเป๋นไปต๋ามกรรมมา มันบ่หลงลำลืมเจ้าบ่ได้ เมื่อเจ๊าก็กิ๋นข้าวงายบ่ตัน เมื่อขวายก็เอายามค่ำลาบ่ตัน เดือนนี้ก็เอารอปี๋หน้า เหลียวแลจ๊าต๋ามกาละเวลา มิจฉาอวิชชามีหลายประเภท อันเป๋นต้นเหตุอาชญากรรม โลภบังอำต้มตุ๋น ลวงหลอกคนปอกลอก นอกในสะ นอกใสในดำ บ่มีศีลธรรมสักข้อ คดโกงจ้อ คดโกงจ้อหากิ๋นนา ยะ กิ๋นนาอย่างเตียวดินนา ในโลกบริโภค ตัณหาอวิชชามืดบอด บ่ฮู้รอดบุญกรรม จุ่งจดจ๋ำจื้อไว้ ดังตี้ได้กล่าวพรรณนามานี้แลนา บ่อย่าจะแลนามนุษย์สาปากั๋นนา เกิดมาเหมือนกั๋นจุผู้ ใผๆ ก็ฮู้ตั๋วเดียวเอกา บ่มีวัตถาเครื่องนุ่งครัวยอง เกิดมาในต๊องแห่งห้องมารดา เข้าของทรัพย์สินนั้นนา ต่างแสวงหา เมื่อใหญ่ขึ้นมาตัณหาอยากได้ สำหรับจ่ายใจ๊เมื่อ จ่ายเมื่ออยู่เป๋นคน หาเลี้ยงจีวิตตนตุ๊กข์ หาเลี้ยงจีวิตนา บ่หื้อตุ๊กข์จ๋นขันติอดทนขยันหมั่นสร้าง หื้อเปิ้นได้อวดได้อ้างตังดี บ่ลักบ่ลี้บ่หนีภาษี บ่เบียดเบียนขวีปี้น้องจาวบ้าน สัมมาอาชีพบ่กั๋วพร่านยานถูกต้องกองธรรม มีเงินมีคำบ่ฮ้อนบ่ไหม้ เลี้ยงหาเลี้ยงต๊องใส้จีวิตอินทรีย์ มีรถจ๊างมหาเศรษฐี ต๋ายเป๋นผี บ่ได้เอาไปตวย เอาไปตวยบ่ได้ ย่อมละไว้เป๋นของสาธารณะ ทำบุญกิ๋นตานฝากไว้ปายไปนา ยังเมื่อยังแก่กล้าแข็งแรง บ่ได้กิ๋นแหนงเมื่อลายามความหน้าเมื่อมอน สมกับกำนา นาว่า เขา นั่นแหละนา ปริศนาวันลาลับโลกแสนวิปโยคโศกา เขาเอาก๋ายาเนื้อตั๋วก๋าดางไปนอนลังงาง แหงแก่แบมือบ่มีสังตื้อสักหน่อย ลูกตานตังหลายก็มาไห้เศร้าสร้อย พร้อมอธิษฐานขอดวงวิญญาณ หื้อไปสู่จั๊นฟ้าวิมานคำ ได้หันนาได้ฮู้อยู่เป๋นประจ๋ำ เป๋นปริศนาธรรม ก็มีด้วยประก๋านดังกล่าวมานี้แหละนา นิฏฐิตัง กิริยาอันเตสนายังธรรม ยังธรรมจีวิตเหมือนสายน้ำ ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 ธรรมก้อมลงเอ้ย หลับไปแล้วกะ เป๋นธรรมก้อมก็คือมันยาวอะ เต็ดออกหื้อหน่อยนึ่งนะ ก็เป๋นธรรมมรดกธรรมนะ เตสน์เป๋นบ่ล็อกก๊อกแก๊กไปหน่อยนะ สุมานะลงเน่อ สุมาเสียงตุ๊ลุงป้อยจะดี แต่ว่าผญามันบ่ดี มันอ่านหนังสือจ๊า ก็จบลงไป ศรัทธาญาติโยมตังหลาย ก็ขอบคุณตางเจ้าภาพตวยเน่อ ตี้เปิ้นเป๋นเจ้าภาพเนาะ เจ้าภาพในวันนี้ก็ได้ประกาศจื้อไปแล้ว ก็เดี๋ยวเฮาก็จะมาปันปอนแถมกำนึ่งนะ ปันปอนแล้วก็จะได้มาประกาศข่าวสารงานบุญสักหน่อย โอ้ เป๋นว่าเปิ้นก็ อัน มีก๋านมีงานหนักหลายเน่อ ศรัทธาเน่อ ข่าวสารงานบุญ ความจริงนี่ กั๋นจะว่าไปแล้วนี่ กฐินนี่มีหื้อกู้วัดกู้วาเนาะ ศรัทธาเนาะ อันเปิ้นบอกพ่อง เปิ้นเจิญพ่อง บางทีเปิ้นก็เอากั๋นเฉพาะในบ้านพ่องเอี้ยนะ ในบ้านในจองเฮา แต่บางทีเปิ้นก็เอาตังนอก โอ้ กั๋นใผแล้วก็โล่งอกโล่งใจ๋ แต่ตี้วัดพระธาตุดอยน้อยนี่แล้วไปละนะ แล้วไปเมื่อวันตี้ 30 ตุลาเนี่ยนะ ศรัทธา ก็วันฝนตกปอดี เปิ้นแห่องค์กฐินก็ฝนตกเหีย แต่ก็อัน ถ้าว่าแล้วแล้วก็โล่งอกโล่งใจ๋ แต่ว่าถ้าว่าตี้เปิ้นแล้วเตื้อเนี่ย เปิ้นก็ โอ้ คำอกคำใจ๋ เอ๊ะ จะเอาหยังมาเลี้ยงเปิ้นจ๊า จะใดจ๊านี่ โอ้ ก็ก่อยทำไปเนาะ ศรัทธา ต้อนฮับเปิ้นก็เอามอกปอหื้อปอดี เปิ้นก็บ่หื้อจุกั๋นหลายเหมือนเก่าอะ เฮาก็หื้อเปิ้นประทับใจ๋นะ เปิ้นก็บ่ใจ้มาหลายเนาะ เปิ้นก็บ่ใจ้มาเป๋นรถบัสรถทัวร์กั๋นก่อนเนี่ย มันมีอะ มากั๋นธรรมดาเนี่ย ก็ก๋านทำบุญทำตาน ผู้หื้อตานหลายอย่างเนาะ บางพ่องก็ฮับอันนั้นอันนี้นะ เปิ้นก็บอกว่า ผู้ใดผู้หื้อข้าว หื้อข้าวเป๋นตานนี่หื้อก๋ำลังเนี่ย ศรัทธา เปิ้นหิวโหย เฮาหื้อข้าวหื้อแกงเปิ้นกิ๋นนะ เปิ้นตั้งโรงทานนี่เนาะ เปิ้นตั้งโรงทาน เปิ้นก็หื้อกิ๋นอะเนาะ นะ กิ๋นมาเซ็ง จะไปฟ้าวเอาไปหลายเตื้อ กิ๋นใผกิ๋นมันไปก่อน นั่งกิ๋นหั้นเนาะ อี้นะ ก็เปิ้นหื้อก๋ำลังเนาะ หื้อข้าวหื้อน้ำนี่นะ หื้อก๋ำลัง ถ้าว่าหื้อผ้า เสื้อผ้าอาภรณ์นี่ก็หื้อผิวพรรณวรรณะนี่ ผิวพรรณผุดผ่อง ผิวพรรณหมดจดสดใส ผิวผ่อง ผิวงามนี่นะ หื้อผ้าเป๋นตานว่า ศรัทธาญาติโยมเนาะ นะ อย่างเปิ้นตานผ้าวาสา บางพ่องเปิ้นก็ตานศีลนี่ก็มีนะ ตานผ้าวาสาเนี่ย ตานศีลแล้วก็มี ก็ตานกั๋นได้เนาะ ตานกั๋นไป พ่องเปิ้นหื้อยานนะ ได้จื้อว่าหื้อความสุขเนาะ ยานนี่มีหลายอย่าง จะหื้อรถเป๋นตาน หื้อรองเท้า รองเท้านี่ก็คือยานนะ แค็บเนี่ย ศรัทธา มันเป๋นยานอย่างนึ่งนะ ลองได้สุบแค็บแล้ว ปุดโถ ลองไปเตียวไปถนนตี้มันเป๋นลูกรังอะ แยงแยะเนาะ ก็สรีระร่างตึงหมดอะ โถถมไปตี้ฝ่าเท้า ก็ลองได้ใส่แค็บนะ ปุดโถ แยงแยะเนาะ เป๋นบุญนะ ฉะนั้นใผตานแค็บก็ดี ตานรองเท้าก็ดี หื้อยานเนาะ หื้อยานกับตุ๊เจ้า แล้วก็ผู้ตี้หื้อประตีปเตียนไฟนี่ หื้อจักษุเจ้า โอ้ย ต๋าใสเปล่งแจ้งเนาะ เป๋นบุญใผก็ต๋ามนะ บุญใผบุญมันเนาะ ศรัทธาเนี่ย บางพ่องนะ ผ่อคุณป้อเฒ่า สายต๋าดี บ่ต้องใส่แว่นน่ะเนาะ ต๋าเปิ้นอย่างดีเลยเนาะ แต่ก่อนนี่ว่าคุณเฒ่า ว่า โอ้ ต๋าแสหูขิมตะอี้ก็ยังบ่ได้เตื้อเนี่ย คันเฒ่าแก่แลหมอนเตื้อ มันเตื้อฮู้ใผฮู้มันได้ ศรัทธาได้ ผิวเนื้อผิวหนังก็เหี่ยวย่นไปเนาะ เฮาผ่อก็หดหู่ไป เขี้ยวฟัน หรือว่าเขี้ยวก็ถอนไปเนี่ย คืออยากแต่เน้อ คืออยากเขี้ยวจะหล่อนเนี่ยนะ ศรัทธาเอ้ย บ่าเดี่ยวนี้ยังครบ 32 มี 33 ก่ะ 32 ก่ะเนาะ เขี้ยวซ้อนมันจะมีเนาะ ยังครบอยู่นะ ปุดโธ่ มันเว้าตะลุ คืออยากมันจะเว้าอะเนาะ ทันตะนี่นะ ก็ผิวพรรณวรรณะนี่ก็ยังนั่นอยู่ มันลิ้นหัวเข่าไปเฮ้ย มันเอาแต่หัวเข่าไป แต่ลุกก็โอย นั่งก็โอยแล้วนะ เอ๊ะ ก็เฮาก็ยังหนุ่มอยู่นี่ หนุ่มอยู่อี้ มันลิ้นโซงลางเอ้ย จะได้เสริมแหนบก็อ่ะ มันลิ้นตางหัวเข่าแถมแล้ว อันนี้เสาเด้อ ตี้อันเปิ้นว่า มายามัจจุราชมันเอาจดหมายก้อมมา เอามาเหน็บไว้สองข้าก็ผมโหนี่ ตั๋วเอ้ย เดี๋ยวนี้หงอกสูญซานแล้วเด้อ เป๋นลักษณะว่า เดี๋ยวนี้เฒ่าแล้ว เฮาเฒ่านะ แก่แล้วเนี่ย ผมโหยังบ่ขาวไอ้น่ะ ก็มันหงอกแล้ว ดำกับขาว ยาวกับสั้น เอามาเหน็บไว้ตี้หลอดไฟ นี่ หลอดไฟก็คือสายต๋า สายต๋าเนี่ย ตุ๊ลุงนี่กั๋นบ่ได้ใส่แว่น อ่านธรรมบ่ได้นะลุงเนาะ อ่านธรรมบ่ได้แต๊ๆ ตุ๊กั๋นใส่แว่นต๋าเป่งลึ่งเนี่ย โอ้ เข้าท่าเนาะ แล้วมันขามมันขี้หายเนี่ย กับผมนั้นกอง ตุ๊ลุง ผมจะแป๋งพิเศษหื้อตุ๊ลุงนะเนี่ย ต๋ามปกติผมไปใส่หื้อคนไทยปู้นนะ 1,300 1,400 กั๋นเนาะนะ อันนี้เอาเกิ่งเดียวละ 700 แต่ 3 วันน่ะลืมอะ หายไปดู โอ้ นั่น ต๋าหันมาตุ๊ลุงตึมแต๊ดดู เอาต๋าไปหล่อน่ะ สองอัน 100 ก็มันก็เป่งลึ่งเหมือนกั๋นนะ แล้วก็หมู่เตียงแว่นต๋า ตี้เปิ้นแต๊แว่นต๋า มันบ่ใจ้เป๋น มันเป๋นยางพลาสติกนะตุ๊ลุง มันจะเสียสายต๋านะ ก็บ่ฮู้มันเนาะ มันอ่านได้นี่ เออ สายต๋านี่ก็สำคัญนะลุงเนาะ ยาวกับสั้นก็คือสายต๋าเนาะ แล้วเปิ้นเอามาเหน็บไว้ตี้ฝาเฮือนนะว่ะ ฝาเฮือนก็คือผิวหนังเฮาเนี่ยกะ ปวดหมุนโศกตก ผิวพรรณวันนั้นนี่หมุนโศกตกอะ ตุ๊เอ้ย อาบน้ำก้า ก็อาบก้า โต้ อาบวันนี้มันหลับดู เออ ผิวพรรณวันนะ เปล่งปลั่งเยียะ หมุนโศกตก ก็มันห่าวอะ สมัยก่อนนะ แต่นะ สมัยก่อนเนี่ย อู้เถิงว่าเมื่อก่อนเนี่ย เตียวขายาวมันจะมีโดดแลดตุงแลดนาไอ้น่ะ ปวดตัวยามหนาวอะเนาะ คนเฒ่าสมัยว่าบ่ดู บ่แตะขับ โอ้ อ้า นายแข้งอะ เดี๋ยวเขตแต่มาขับอยู่หั้นไหนวะ โธ่ กูนี่ ก่อนมันจะมีกับน้ำมันกอกนะกะ เอาตา แล้วก็เปิ้นก็เอามาเหน็บไว้ในแถม นะ อันเหน็บมาไว้ สองข้าก็พุ้มหลอดไฟ แล้วก็ประตู๋ หูอะ ซะนะ หูนี่ก็อือบ่เนอะ หูนี่นะ มันตึงอย่างเดียวอะ ร่างกายเฮานะ มันจะเต่งตึง ผิวหนังนะ มันตึงก็คือหู เปิ้นอู้อย่างนึ่งก็ไปอย่างนึ่งอะนะ นาน นาน อีกข้ามก็ไม่แน่หมดอะ โอ้ ย่อนี่เขาตำน้ำพริกเว้ย มันไปคนอย่าง แต่ เออ แล้วก็ เปิ้นว่า หื้อของตี้ชอบใจ๋ ย่อมจะได้ของตี้ชอบใจ๋ เปิ้นมีดูศรัทธาญาติโยมตังหลายนะ เปิ้นมีว่าเฮาได้ของดี แต่เฮาตานของประณีต เฮาก็ได้ของดีอะนะ ของตี้เลิศก็ได้ของเลิศ เฮาตานของตี้ประเสริฐก็ได้ของตี้ประเสริฐเนี่ย อย่าเฮาไปปะเปิ้นเนาะ เปิ้นกิ๋นเปิ้นตานน่ะ โอ้ย เปิ้นเอาใส่คอโละนั่นนะ ใส่ตี้ฝา ตี้พลาสติกตี้มันปิดได้นะ ในหั้นมันมีสัปปะ เปิ้นตานนั่นเตื้อ ผ่อเปิ้นนะ ถ้าว่าเป๋นป๋ากับไปนะ ใส่เป๋นแผงนั่นนะ เป๋นแพ็ค เออ ป๋ากระป๋องนี่นะ เป๋นนม เป๋นแลคตาซอยด์ ก็ใส่เป๋น โธ่ น้ำชากาแฟ อันนี้เปิ้นแต๊นะ เปิ้นตานแต๊ ย้อนไว้บ่เดือ แล้วก็มันได้ของอะนะ เออ เนี่ย ศรัทธาเนาะ เออ ก๋านกิ๋นก๋านตานก็ตานไป ศรัทธาญาติโยมตังหลายเนาะ โดยตานะบารมีบุญจะเกิดขึ้นได้ เมื่อเฮาตาน ตานข้าว ตานของ ตานเงิน ตานทอง ตานหยังก็ต๋ามนะ อยู่ตี้เจตนาหัง ภิกขเว นะ ตั้งอกตั้งใจ๋ เวลาจะตาน ก่อนตานก็ดี ขณะตานก็ดี ตานแล้วก็ดี นึกเถิงก่อนมันนึ่ง นึกใจ๋อึกมึกโด ของกิ๋นของตาน มันแน่นะ ศรัทธาญาติโยมตังหลาย บางทีเนี่ย เฮาไปตวยกั๋นหลายๆ นะ ไปไหนก็ต๋ามเต๊อะนะ เฮาไปแล้วบ่ได้โจคได้ลาภได้อันนั้น เพราะเฮากึ๊ดว่าของกิ๋นของตานเฮาลูกเนี่ย เปิ้นถูกหวยก็ต๋ามเต๊อะนี่ ถูกหวยรวยแชร์ก็ต๋ามเต๊อะ อันนี้บุญจัดแล้วของเปิ้นน่ะเนาะ โอ้ ก็คนเป๋นร้อยเป๋นปันเปิ้นยังบ่ได้อะเนาะ ตั๋วเก่าได้อะ อย่าหื้อมัน ก็เป๋นบุญเน่อ เป๋นบุญของเปิ้นจัดแล้ว หยังก็ต๋ามนะ เป๋นบุญหมดแล้ว อย่าอู้เรื่องบุญจ้าหน่อยซะนะ ไปตี้ไหน ไปประสบอุบัติเหตุก็ดี อุบัติเหตุ เอารถไปเผลอไปข่อมไปจุน เฮาบ่เป๋นหยัง รถแล้วแป๊ดนี่นะ ปวดหัว ต้องว่าบุญกูก่ะนี่ นะ บุญกูบ่หัวไปนอกปื้น สมองกูบ่เละ แล้วก็กูจ๋ำความบ่ได้เนาะ สมมุตินะ ก็เป๋นบุญกูแล้วนี่ เนี่ย จะต้องว่าบุญทันทีเน่อ อุทานว่าเป๋นบุญ บุญก้ำจูฮักษาอะเนาะ บุญนั่นนี่ ใผทำใผได้นะ ปุญญะบุญตี้ยังว่าเล่าว่าเจ้าเนี่ย ก็อย่างอี้ก่ะ ศรัทธาญาติโยมตังหลาย เปิ้นกิ๋นเปิ้นตานเปิ้นตอดกฐินน่ะ บุญนักบุญหลายนะ ศรัทธา บุญกฐินเนี่ย บุญก๋านตานนี่นะ มีนักมีหลายแต๊ๆ เพราะนั้นจะไปหน่ายบุญเน่อ ก็เลยว่าเปิ้นเอาบุญมาหื้อค้ำบ้านค้ำจอง ก็เดี๋ยวก็กฐิน ก็เดี๋ยวก็ผ้าป่า ต๋ายก็ยังเหลือ ผีค้ำบุญ คุณค้ำลุม ตุ๊เจ้าค้ำตังก๋าง ว่าไปอันนี้ ตี้อื่นเมืองในบ้านเฮาแต๊มีนะ แจ๊มดีกว่าหลายๆ บ่ใผหมู่กับใผ นะ เดี๋ยวเอาปอนธรรมมาก่อนเนาะ ผมได้เอาปอนธรรมก็ต๋อนนี้ แต่ก่อนอื่นได้เอาปอนธรรมตุ๊ลุงอ่านได้จื้อก่อนเนาะ ขอบคุณคุณแม่ครูทองคำ ทิวงศ์คำเนาะ เปิ้นอยู่ปุ้น เสาหิน ศรีบัวบานปุ้นนะ อันนี้เปิ้นก็ฟังรายก๋านตุ๊ลุงทุกตุ๊นทุกองค์อะ ตลอดเลยเนาะ เปิ้นก็ว่า โฮมทำบุญเน่อ บุญงานบุญกฐิน นี่ เปิ้นขนาดอยู่ดอยติ๊ปู้นนะเนี่ย เปิ้นยังส่งทำบุญมาวัดม่อนฤๅษี กฐินบุญวันตี้ 7 เน่อ 100 บาท บุญกฐินตี้วัดม่อนฤๅษีนี่ ปี้หนานเน่อ ปี้หนานเจ็ดสีนะ มัคนายกของวัดเจ็ดลิ้นนี่ เปิ้นจะเป๋นประธานในก๋านตานทอดกฐิน เปิ้นจะตานวันตี้ 7 เน่อ ศรัทธาเน่อ 7 วันติ๊ดเนี่ยกะ พูกมื้อเนี่ยกะนะ ก็ไปโฮมทำบุญกับเปิ้นเน่อ ท่านพระครูสุเมธธรรมเสวี อาจ๋ารย์เชื้อ อาจ๋ารย์เชื้อเปิ้นก็ปฏิบัติตาน แล้วก็แม่ครูก็ฮอมกฐินวัดปากตางเจริญวันตี้ 13 นี่แถม 100 บาทเน่อ ขอบคุณแม่ครูทองคำ ที่วงคำ แม่ครูเปิ้นก็ตาน เปิ้นตานธรรมเหมือนตุ๊ลุงลอ สี่หูห้าต๋าเนาะ แมงสี่หูห้าต๋า แม่น้อยกาดนัดก็ตานธรรมแถมกับนึ่งดูเนาะ แล้วก็อันนี้แม่สุกแก้วเน่อ เประกัญญา ว่าเปิ้นมาลอ เปิ้นโฮมทำบุญฮอมกฐินวัดพระธาตุดอยน้อยโตยนะ แล้วก็แม่ทองสาย เปิ้นอยู่ดอยแก้วแถมนะ ก็โฮมทำบุญมา โยมพัฒนันท์ วิจิตรไพศาลนะ โฮมทำบุญ วันนั้นเปิ้นมาบ่ได้ ตี้ทอดกฐินวัดพระธาตุดอยน้อย เปิ้นว่าเปิ้นฉีดยาแล้วใหม่ เปิ้นก็เลยฝากโฮมทำบุญมาวัดพระธาตุดอยน้อย กฐิน 300 บาท แล้วก็แป๋งกัณฑ์เตศน์หื้อตุ๊ลุง 300 บาท ยินดีเน่อ ร้านพัฒนันท์นะ เปิ้นเป๋นร้านก๊าโปโต้กระเป๋า ก๊าสูทอันมอ อสม สูทหยังมีหั้นหมดอะ สูท อปพล ก้าอย่างกั๋นเนี่ย มีหั้น เปิ้นตานกุมภี ตุ๊ลุงอันมีสามจังหวะกั๋นนะ โธ่ เข้าท่าดีเนี่ย แม่เจ้านะ แม่ทองสาย หลวงคำอ้ายเนาะ ดอยแก้ว แล้วก็ต่อไปก็มีแม่หมอนท่าเน่อ แม่หมอนท่า แก้วมา แม่หมอนท่านี่เป๋นแม่ของแม่จันเรือนใสนะ แม่หมอนท่านี่อายุ 90 ป๋ายแล้วนะ 97 แล้วกั๋นดู เปิ้นยังเฝ้าเฮือนได้ ศีลจ๋ำดีนะ อันผ่อเฮือนได้ เฝ้าเฮือนได้เนาะ ก็โฮมทำบุญกัณฑ์เตศน์ตุ๊ลุง 100 บาท ยินดีเน่อ แล้วก็แม่บัวผิน สุนทรเวช โตย วันนั้นเปิ้นก็โฮมทำบุญโตย เปิ้นก็มานะ เมืองสาดนะ แล้วก็แม่จันเพ็ญ คำโพธา เปิ้นก็มาตอดกฐินโตย โฮมทำบุญกับตุ๊ลุงโตยนะ แม่เดือนเพ็ญ ทิมหว่าง บ้านหนองห้า น้ำบ่อหลวง สันป่าตอง ทำบุญเจ้ากรรมนายเวร ป้อเกิดแม่เกิดโตยนะ วันนั้นเปิ้นก็มาเนี่ย แม่เดือนเพ็ญกับแม่จันเปิ้นมาตวยกั๋น อุ๊ยหล้า วงศายา ก็มาวันนั้นนะ อุ๊ยหล้า วงศายา นี่ก็ดุงหาดนาคเน่อ โฮมทำบุญมาแถม 100 บาท อันนี้เปิ้น 96 แล้วก้า อุ๊ยหล้านี่นะ โธ่ ไปกิ๋นไปตานตี้ไหนก็ไป แม่อุ๊ยหล้านี่เปิ้นอยู่ปู๊น ว่าก็มาอยู่ดู อุ๊ยหล้า เปิ้นไปตานหลายวัด ตางม่อนฤๅษี โพธิ์ปู๊น หนองเหง โพธิ์ปากตางเจริญ แวะขึ้นมาวัดเนี่ย วัดพระธาตุดอยน้อย แล้วก็มากั๋นหลายคนอยู่ ก็เดี๋ยวก่อนอ่าน นางชื่นใจ ไพรวรรณ นางชื่นใจ ไพรวรรณ นี่เปิ้นอยู่ปางน้ำถุ อยู่ปางน้ำถุ ตำบลป่าเมี่ยง อำเภอดอยสะเก็ดนี่ ถวายวัดพระธาตุดอยน้อย 100 บาท แล้วก็เปิ้นฝากท่านพระครูชลธารพิทักษ์นะ ท่านครูบาแดงมา ว่าวันนั้นกับวันไปดอยแก้ววันนั้นนะ ขอบคุณนะแม่เน่อ ฟังได้บ่ได้ปู๊นเน่อ ปางน้ำถุปู๊นน่ะ แม่มนฤดี วงศายะ อันนี้ก็เปิ้นก็มาว่าเหมือนกั๋นนะ พุทธนิมิตปู๊นเน่อ เปิ้นก็ก้าน้ำก้าไฟ 40 บาท ยินดีเน่อ ขอบคุณแม่มนฤดี วันนั้นเปิ้นตานกฐินเปิ้นก็มาแล้ว ว่าเปิ้นก็มาแถม แม่มน วงศายะ ก็พุทธนิมิตเน่อ พุทธนิมิตลอ ฮอมกฐินวัดพระธาตุแถม 100 บาทเน่อ ยินดีเน่อ และแม่สุข สุวรรณ แม่สุขก็มาว่า ดงหาดนาคนะ พร้อมครอบครัวหนึ่งซอง ป้อคำ แม่แสงเอื้อย ดงหาดนาคก็โฮมมาแถมหนึ่งซอง แม่สมบุญ แม่สมบุญ ศพเตี้ยนะ ฮอมมาแถมหนึ่งซอง ขอบคุณหลายๆ นะ มีแล้วก้า มีได้เยอะอีก ใจ้ก้า ฮะ เออ จบแล้วเหรอ แล้วก็อันเจ้าภาพก็มีโยมพี่ยุพิน ปี้น้อย หอมมาลา เปิ้นอยู่แม่หยวก ทำบุญกัณฑ์เตศน์ในวันนี้ ตานไปหาน้องเปิ้นนะ คือนายสมศักดิ์ สุยะวงศ์ เปิ้นจะเขินส้ม พูกวันนี้เปิ้นห่างนี่นะ เปิ้นอยู่ปู๊นน่ะ บ้านต่อเมืองลังนี่บ่กล้าได้ แล้วก็มีป้อเลี้ยงณรงค์ ก็ตี้ว่าไปอะ ตี้เปิ้นตานหาป้อหลวงใก้ แม่หลวงปิง นางทองพัด สะอาดล้วน แม่ทองพัด สะอาดล้วน แล้วก็แม่ประกายคำ กิติวงศ์นะ ป้าบัวมันเนี่ยนะ ตึงหลวงตึงหลาย แต่ตกหลุมไว้พ่องก้าหา ขอสุมาเน่อ เอาปอนตวยกั๋นนี่ก่อนเน่อ ปอนตึงหลวงตึงหลายก่อน ยะ แล้วเดี๋ยว ลืมไปนะ บ่ได้ใค่ยะอะ ยะหยัง ยะถานี่ อันแม่ ป้อสมศักดิ์เหมือนกั๋น แม่เพ็ญขาวเตี้ยนะ อยู่ตาดจ้าง เวียงหนองล่อง ทำบุญตานน้ำตานธรรม ตานไปหาป้ออุ๊ยน้อยปัน แม่อุ๊ยเงิน จินาอิ นายอเนก ชัยกวิน ตานไปหาป้อเปิ้นก็คือป้อสอนชัย ชัยกวิน ตวยเน่อ เอาเกียมน้ำยาเน่อแม่เพ็ญเน่อ เอาปอนพร้อมกั๋นไปเลย ยะถา วาริวหา ปูรา ปะริปูเรนติ สาคะรัง เอวัมเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ ได้บุญเหมือนกั๋นเนาะ กู้คู่กู้คนนะหลวงเนาะ ได้บุญเหมือนกั๋น กู้คู่กู้คนนะ ต่อไปก็มีข่าวสารงานบุญมาเล็กน้อยนะ ศรัทธาญาติโยมตังหลาย วันนั้นลืมประกาศไปนะ ปี้น้องหนองป่าขังเนี่ยนะ อันขอประกาศเน่อ วัน มันยังหลายวันอยู่เนาะ ปุ้นเดือนหน้าปุ้น ก็คือก๋านก๋ำหนดงานบำเพ็ญพระราชทานเพลิงศพ ท่านพระครูสุพัฒนกิจโกศล ตุ๊ลุงสุทัศน์นี่นะเนาะ เปิ้นอายุ 59 พรรษา 39 เปิ้นเป๋นอดีตเจ้าคณะตำบลท่าศาลา หนองป่าครั่ง อดีตเจ้าอาวาสวัดหนองป่าครั่งตวย ซึ่งเปิ้นก็ตั้งศพไว้นะ แล้วก็เปิ้นจะเปิดศพในวันอังคารตี้ 24 ธันวาคม แล้วก็จะไปพระราชทานเพลิงศพในวันเสาร์ตี้ 18 ธันวาคมปู้นเน่อ นะ ก็วันตี้ 14 นั้นเปิ้นก็จะลากผาสาทกั๋น พระสงฆ์ 16 รูปก็จะได้สวดมาติกา พุทธมนต์มาติการับไทยทานนะ เมื่อค่ำยามคืน เปิ้นก็ไปฟังเตสน์ฟังธรรม 15 นาฬิกานี่ บ่าย 3 โมงนี่ พระสงฆ์สี่รูปเปิ้นก็จะตานผาสาทนะ มีพระธรรมเทศนาสี่กัณฑ์นะ ตานสี่มุมอะนะ ผาสาทนกหัสดีลิงค์นะหลวงเน่อ ใผใค่หันผ่องนกหัสดีลิงค์ โป๋ต๋มใจ้ถูกๆ นะ โป๋ต๋มเป๋น 500,000 ปู้นละนั่น พิธีอาราธนาสรีระสังขาร ขึ้นนอนมณฑปในผาสาทนกหัสดีลิงค์ แล้วก็ 19 คือ 1 ทุ่มเกิ่งอะ ทุ่มเกิ่งเปิ้นก็จะมีเตสน์ทุกคืนเน่อ พระสงฆ์จตุรวัค เปิ้นก็จะสวดพระอภิธรรมนะ จ๋นไปเถิงปู้นน่ะ สวดกั๋นตึงวัน วันนึ่ง 16 ต๋น 16 ต๋น แล้ววันตี้ 17 นั้น 20 ต๋นเนี่ย สวดอนัตตลักขณสูตร บทดู อันนี้ตุ๊ลุงได้สักบึดละเนี่ย สวดอนัตนี่นะ ยาวเน่อ ศรัทธาเน่อ พระธรรมเทศนาอีกหนึ่งกัณฑ์นะ แล้วก็วันตี้ 18 เป๋นวันสุดท้าย วันพระราชทานเพลิงศพ 7 โมงเกิ่งนั้นก็ทำบุญตักบาตร เวลา 13 นาฬิกา พระมหาเถรานุเถระจำนวน 40 รูปนะ อันนี้ซ้ำเปิ้นจะสวดพุทธมนต์อาทิตตปริยายสูตร ดู ตุ๊ลุงนี่ได้ต้องได้ผ่อหนังสืออันเดียวกั๋นอี้นะ แต่ตุ๊ลุงบ่ได้ไปนะ ประกาศเปิ้นไหน ศรัทธาญาติโยมตังหลายก็เปิ้นก็จะกิ๋นจะตานแหมหลายวันอยู่ ตุ๊ลุงก็จะประกาศไปตึงวันตึงวันเน่อ อันถ้าว่าใผกึ๊ดได้ใจ๋ถูกนะ ว่าจะไปออกโฮงตานนะ ไปเลี้ยงโฮงตานก็ไปได้เน่อ ตึงก๋างวันตึงก๋างคืน ก๋างคืนก็เป๋นข้าวต้มก้า กาแฟก้า เปิ้นเลี้ยงจาวบ้านปู้นเนาะ ไปติดต่อได้ตี้เบอร์โทรศัพท์ 082 037 7949 ฟังกำเน่อ 082 037 7949 เน่อ ได้ทุกเวลาเน่อนะ เอา ต่อไปงานโตไปเน่อ ศรัทธาเน่อ 14 พฤศจิกาก็งานบุญกฐินวัดดอยแดน เปิ้นจะยกจ้อฟ้าวิหารตวยเน่อ ป้อดุล ปาตีคำ ป้อสมคิดเขาเนี่ย โดยต้านครูบา ต้านพระอาจารย์สุทัศน์ ธนัญชโยเน่อ เป๋นเจ้าอาวาส แล้วก็ศรัทธาญาติโยมตังหลาย โอ้ ต้องฝายดอยแดน แม่จ๋ำปี๋เขาตุงปู่แดงเน่อ แม่จ๋ำปี๋เน่อ ฟังเออ ก็ไปกั๋นหลายๆ เน่อนะ วันตี้ 14 พฤศจิกา เปิ้นจะยกจ้อฟ้าวิหารตวย 13 14 พฤศจิกาก็งานบุญกฐินตี้วัดม่อนห้วยแก้ว อันนี้จุลกฐินเน่อ งานบุญใหญ่เหมือนกั๋นเน่อ ถักผ้า หยิบผ้า ย้อมผ้ากั๋น คืนหุงบ่ได้หลับอ่ะนะ วันตี้ 13 เปิ้นจะยกฉัตรซุ้มประตู๋โขง ประตู๋วิหารหลวงตวยนะ แล้วก็วันบุญแต๊เปิ้นก็วัดทอดกฐินนี่ก็ จุลกฐินก็วันตี้ 14 เน่อ จุลกฐินนะ เฮียเล็กเขาเปิ้นจะตอดกฐินนะ อ้าว แล้วก็วันตี้ 19 เดือนยี่เป็งพอดีก็งานบุญกฐินสามัคคีตี้วัดเสาหินเน่อ ตำบลศรีบัวบาน อำเภอเมือง จังหวัดละปูน อันนี้เปิ้นก็จะแป๋งศาลากา ปรับปรุงภูมิทัศน์วัดกาเนี่ย โดยต้านพระอธิการตุลุงบุญส่ง โสภณจิตโตเน่อ เจ้าอาวาสนะ ใจ๋ดี โผโต กั๋นอู้กั๋นเนี่ย แยกมายาขนาดแหละ เปิ้นอู้ดีล้ำ โผโต ตุลุงไปเตอเนี่ย เปิ้นเล้งโถเล้งตุลุงอ่ะ ก็ถ้าลุกมาก็อู้เตี้ยๆ โผโต อู้ดีแต๊ๆ แล้วก็ต้านอาจ๋ารย์เอกพล ชุตินทโร รองเจ้าอาวาสเน่อ ฝากประกาศมา วันตี้ 7 พฤศจิกานะ ก็งานบุญกฐินประจ๋ำปี๋ตี้วัดพุทธศรีคีรี ขุนแปะปู้นเน่อ สร้างพระธาตุนะ อาจ๋ารย์วรรณชัย ชยานันโทนะ ก็ไปกิ๋นไปตานกั๋นเน่อ กำปิ๊กมาเปิ้นแจกฟักหมุนตวยนะ แจกกะหล่ำปีตวย โมนแหละเนาะ ศรัทธาปากั๋นไปเน่อ 7 พฤศจิกาตี้วัดพุทธศรีคีรีนะ ทีมงานของกู่แดงมิวสิก ตุลุงก็จะไปนอนตวย แล้วก็ตังปี้น้องตังบ้านเหล่ายาวใต้ฝากมา ตุลุงก็จะเอาไปตาน แล้วก็อันป้อครูตวยเนาะ ป้อครูเปิ้นก็ฮอมอันนี้มาตวยนะ ด้ายนะ ตี้เหล่ายาวใต้นะ ด้ายก็อันนี้เปิ้นเอาตานในวัดม่อนห้วยแก้ว 7 พฤศจิกาก็งานพระบาทอุดมเน่อ กฐินนะ ตี้หลวงปอเน่อ เปิ้นบูรณาธาตุนะ ปี้น้องตังฝาง เชียงใหม่ ไชยปราการนะ แม่จงดีเขานะ เปิ้นเป๋นสายบุญนะ โอ้ ต๋อนนั้นเปิ้นฮอมกั๋นนักเน่อ โอ้ สาธุเจ้า เปิ้นฮอมเป๋นหมื่นนะ ศรัทธา เฮาก็ใค่ฮอมเปิ้นอย่างอั้นเนาะ แต่มันเบี้ยน้อยหอยน้อย ถ้าเปิ้นฮอมหมื่น ตุลุงก็จะฮอมปัน ถ้าเปิ้นฮอมปัน ตุลุงก็จะฮอมร้อย ถ้าเปิ้นฮอมร้อย ตุลุงฮอมซาว เบี้ยน้อยหอยน้อยนะ ครูบาเปิ้นสร้างเน่อ เปิ้นบูรณะนะ วัดพระบาทอุดมนะ วันตี้ 7 พฤศจิกาเน่อ กิ๋นตานตวยกั๋น กิ๋นตานตวยกั๋นกับหลวงปอเน่อ 7 พฤศจิกาเหมือนกั๋นนะ ตี้วัดหนองเหงเน่อ วัดหนองเหงนะ กฐินเหมือนกั๋นเน่อ ตำบลสันติสุข อาจ๋ารย์พระครูวรธรรมนาถ เปิ้นก็มีกฐินวันตี้ 7 เน่อ ศรัทธา 7 นี่มีหลายตี้นะ วันตี้ 6 พฤศจิกาก็งานกฐินสามัคคีตี้วัดดอยหลังถ้ำ ตำบลศรีเตี้ย อำเภอบ้านโฮ่ง โดยต้านพระอธิการสมคิด ปัญญาวชิโร ตี้ศูนย์นกยูงปู้นเน่อ ศรัทธาเน่อ วันตี้ 6 พฤศจิกา พูกมื้อนี่ละกะนะ ก็ไปรวมทำบุญกิ๋นตานตวยกั๋นตี้วัดดอยหลังถ้ำ วันตี้ 7 พฤศจิกาก็งานบุญกฐินตี้วัดป่าซางน้อยนะ ป่าซางน้อย ตำบลบ้านแป้น อำเภอเมืองละปูน แม่ดี สุวรรณล้อมฝากประกาศมานะ วันตี้ 29 เหล่ายาว วันตี้ 9 นะ วันตี้ 9 พฤศจิกาก็งานบุญกฐินตี้วัดเหล่ายาวใต้เน่อ ก็ต้านพระครูสังฆรักษ์สมบัติ อภิรัมมณีโย เจ้าอาวาสวัดเหล่ายาวใต้นะ ป้อเสี่ยวแดงเขากา ป้อหลวงศรีไวนะ จอมทันเขา โอ้ ปี้น้องหลายนะ เปิ้นจะกิ๋นตาน ตุลุงก็จะไปนะเนาะ แล้วก็วันตี้ 13 พฤศจิกา ก่อนตี้นี่ก็ไปลืมเน่อ วันตี้ 13 พฤศจิกาก็กฐินตี้วัดปากทางเจริญเน่อ วัดอาจ๋ารย์พระครูอภิวัฒนวิกรม 13 นาฬิกา 30 นาที วันตี้ 13 ก็บ่าย 3 นะ บ่าย 3 อ่ะ บ่ายโมง บ่ายโมง บ่ายโมงเกิ่งเน่อ ตุลุงก็จะไปจ้วยหั้นก่อนนะ แล้วก็จะไปตี้ตุ๊ปี้สมหวังเน่อ เสร็จจากหั้นแล้วก็ตอนเมื่อคืนก็ไปนอนปู้นน่ะนะ ตี้วัดม่อนห้วยแก้ว มันตรงกั๋นจะหื้อก็บ่ดีอ่ะ ต้านพระครูเปิ้นก็นิมนต์ นิมนต์ตุลุงมาจ้วยผมพ่องเน่อ มาจ้วยเน่อ ก็ไอ้เฮานี่ก็มันคุ้นใจ๋ง่าย แล้วเปิ้นจูก็ตึงไปอ่ะ เปิ้นจูไปดอยนางแก้ว อุ้ย ก็ม่วนอกม่วนใจ๋ ได้ขี่รถเก๋งทำแล้ว อุ้ย ม่วนเนี่ย ก็ไปไหนเปิ้นก็บ่ลืม เฮาก็จูไปอ่ะ เฮาก็ไป เฮาก็หันใค่นั่งรถนั่นเนาะ ขี่รถก็ปิ๊นว่าม่วนนั่นนี่ อย่างว่านี่ อัน แม่หยังอ่ะ แม่หยังอ่ะ เอารถเก๋งมาหื้อจัดงาน บ่ต้องไปว่าเป๋นรถอีแตน อ๋อ ตังหลังสีวินทาไปนี่เนาะ แม่ อันนี้กั๋นเนาะ แม่จิรพันธ์ก็ได้ ใส่รถเก๋งมา หรือว่าแม่ นั้นน่ะ ก็เขาถามเหมือนกั๋นนะ รถเก๋งบ่าน่ะ ตังหน้าเปิ้นว่ารถอีแตนว่ะ 14 พฤศจิกาก็ตี้วัดมะครับตองเน่อ เหล่ายาวเหนือเน่อ เหล่ายาวเหนือเนี่ย เปิ้นจะปรับปรุงภูมิทัศน์วัด ปู๋ตั๋วหนอน โดยครูบาแอดเน่อ เจ้าคณะตำบลนะ อันนี้ตุ๊ปี้แดงฝากประกาศมานะ ตุ๊ปี้แดงฝากประกาศมา วันตี้ 14 พฤศจิกาตี้วัดมะครับตอง เหล่ายาวเหนือ วัดของตุ๊ปี้แดงเขานะ ป้อกำนันเขาเนี่ย ป้อกำนันบรรเลงยะยองเขาเนาะ 14 พฤศจิกาเหมือนกั๋นตี้วัดอรัญญวาสดงป่าหวายเน่อ กฐินเหมือนกั๋นนะ ต้านพระครูวิภาสวรคุณนะ ตังปี้หนาน ปี้หนานจี ปี้หนานอะ โอ้ ลืมจื้อไปละ ปี้หนานจิรเดช จิรเดช จิรเดชนะ เปิ้นเป๋นป้อจ๋ารย์ และเปิ้นจะไปเป๋นจ๋ารย์พุทธศรีคีรีตวยเน่อ ปี้หนานเดชเนี่ย โปดโธ่ นักร้องเก่า เงาเสียงของไมค์ ภิรมย์พร ก็ขึ้นมาเป๋นปู่จ๋ารย์เนี่ย ฮ้องเพลงในห้องอาหารจะดีอะ เปิ้นมาเป๋นปู่จ๋ารย์เนี่ย ลูกเสียงมันดีนะ และ 13 พฤศจิกาเน่อ ตี้วัดดงนิมิตรน้ำดิบน้อย เปิ้นสร้างวิหารเน่อ แล้วก็หอหลัก หอสรงน้ำตวย ต้านรองเจ้าคณะตำบลเน่อ ตุ๊ปี้พิเชษฐ สิริภัทโท ป้อหลวงแหวงเขาเน่อ วันตี้ 13 พฤศจิกาเนาะ แม่นนะกะ แล้วก็ 7 พฤศจิกา กฐินตี้วัดดอยน้อย วัดห้วยอ้อเน่อ วัดห้วยอ้อเนี่ย อันนี้ก็เปิ้นฝากประกาศมา แล้วก็ยังมีอยู่เน่อลุงเน่อ 13 14 เจิญโฮมทำบุญสามัคคี ทอดกฐินสามัคคี สมทบทุนในก๋านสร้างศาลาเน่อ สร้างศาลาอเนกประสงค์ของวัดแม่โป่ง ตำบลแม่โป่ง เวลา 9 โมงเน่อ อำเภอดอยสะเก็ดปู้นนะ วัดตุ๊อุ้ยบุญปั๋นเน่อ ปุญญธัมโม นะ 13 14 นะ เรียนเจิญเน่อ โฮมทำบุญกฐินสามัคคี สมทบทุนในก๋านสร้างศาลาอเนกประสงค์ตี้วัดแม่โป่งนะ แต่ก็ไปกิ๋นไปตานกั๋นตุ๊อุ้ยนะ เปิ้นก็มีส่วนตี้ว่าได้ออกรายก๋าน เพราะว่าตุ๊ลุงเอาธรรมเปิ้นมาเตสน์หื้อศรัทธาได้ฟังกั๋นน่ะนะ 14 พฤศจิกาก็ตี้วัดหนองผาขาว หนองผาขาวเน่อ หล่ายปิงเนี่ยนะ อันนี้เป๋น 60 ผู้ใหญ่ตี้ตุ๊ลุงเคารพนับถือ แถมต้านนึ่ง ต้านพระครูสถิตสารคุณ เป๋นครูบาเก่า เป๋นอาจ๋ารย์เก่าตุ๊ลุง ตุ๊ลุงได้นักธรรมเก่ากับเปิ้นนั่นน่ะนะ จบตึกธรรมโท ตุ๊ลุงนะ นักธรรมจั้นโท นักธรรมจั้นเอกสอบแล้วก็บ่ได้ สอบแล้วก็บ่ได้ ก็เลยย่างเอาเลย มันพยายามเน่อ มาบ่เอกอะ จบปริญญาโทก็เอาละเว้ยอะ 19 พฤศจิกาเน่อ วันตี้ 19 ก็ตี้วัดสันเหมิงเน่อ วัดสันเหมิง วัดของพระอาจ๋ารย์เน้นหลัก ปัญโญนันท์ กฐินเน่อ วันตี้ 19 นะ เปิ้นก็มาออกรายก๋าน 13 พฤศจิกาก็ แล้วก็ 4 วันเนี้ยเน่อ วันนี้นี่สำนักสงฆ์พระเทพสิทธาจารย์ ตี้เนี่ยนะ เหล่าป๋วยเนี่ยนะ เปิ้นก็ โดยมีอาจ๋ารย์นที กตปุญโญนะ และพร้อมโดยลูกศิษย์ลูกหาของพระเดชพระคุณหลวงปู่พระพรหมมงคล หลวงปู่ทอง จากวัดพระธาตุสาลีจอมตอง เปิ้นจะมาตอดกฐินวันเนี้ยเน่อ หลวงพ่อพระครูสาธุกิจจานันท์ หลวงพ่อก็จะไปนะ 12 13 บุญกฐินตี้วัดฟ้าหลั่ง อันนี้ก็จุลกฐินเหมือนกั๋นเน่อ สร้างอุโบสถนะ พระครูปิยะกิจปรีชา เจ้าคณะตำบลเฮาเนี่ยนะ ตุ๊ลุงนี่เป๋นลูกน้องเปิ้นอยู่นะ เพราะว่าเปิ้นเป๋นเจ้าคณะตำบลน่ะ แต่ตุ๊ลุงอยู่สูงแล้วเปิ้นผ่ออยู่บนดอย วันตี้ 19 พฤศจิกาก็งานบุญกฐินเน่อ 1 ปี๋ 1 วัด เปิ้นรวมกั๋นมีจ๋ำนวนเถิง 2,564 ก๋องเน่อ ก๋องละ 99 เน่อ เปิ้นจะทอดนาตี้วัดโพธิมงคล อำเภอพระเน่อ สมทบทุนในก๋านสร้างพระธาตุ พระธาตุศรี พระเจดีย์ศรีมงคลชัยนะ ศรีโพธิมงคลชัย เวลา 16.39 น. เน่อ แล้วจะมีเตสน์มหาจาตุตวยเน่อ พระครูโพธิภัทราวุฒิ เจ้าอาวาสฝากประกาศมา ตุ๊ลุงก็เปิ้นฝากอันนี้มาตวยนะ ฝากเทปมาตวย ตุ๊ลุงบ่ได้อัดเตื้อนะ ไว้สักกำเน่อ ก็ยังหลายวันอยู่เนาะ 19 เปิ้นก็เนาะ วันเดือนยี่ปิงพอดีอะนะ ตี้วัดโพธิมงคล อำเภอพระเน่อ อำเภอบ้านโฮ่ง เปิ้นจะตอดกฐินสามัคคี เปื้อสร้างพระธาตุเจดีย์ศรีโพธิมงคลชัยนะ เวลา 4 โมง 39 และมีเตสน์มหาจาตุตวย โดยเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูโพธิภัทราวุฒิเน่อนะ ฝากประกาศมา แล้วบ่มีอยู่ก็หาหน่อเดียว เดี๋ยวจักตั้งไลน์กั๋นนะศรัทธาเน่อ ถ้าว่าตุ๊ลุงอ่านผิดพลาดประก๋านใดก็สุมาอภัยเน่อ ตุ๊ลุงบ่ได้อ่านของใผก็ขอสุมาตวย เมตตาบารมีธรรม พุทธิธรรมคนเดิม นี่รองเจ้าคณะอำเภอลี้นะ เปิ้นตักปันอะไรไหว้สานะครับเน้อ วัดแม่ตื่น แล้วก็ต้านเจ้าอธิการวิชาสุจินโน โตยเปิ้นอยู่วัดป่าตาลเน้อ เจ้าคณะตำบลโมงน้อย ไหว้สานะครับเน้อ แล้วก็เจริญปอนไปตังอาจารย์สุทัศน์ กันทวังโตยเน้อ ป้อจารย์เฮา สุทธิสอนใจ สุทธิสอนใจมาแล้ว สุรชัยนะ อันนี้จากเมืองจีนเน้อ สุรชัยนี่นะ แล้วก็ลุงนัทรถเดือนชัยปินตานะ ก็เปิ้นขับรถของครูบาโตยนะ แล้วก็มีอาจารย์โหน่งปริญญาเนี่ย ตี้เปิ้นฮ้องเพลงตี 3 ตี 4 นะ เปิ้นก็ตักมา เปิ้นปิ๊นตุ๊เจ้าแล้วเน้อ เปิ้นปิ๊นตุ๊เจ้าละ วรดรจากหนองหานสันทรายนะ จากปู๊น ดอยน้อยพัฒนา ฟังอยู่เน้อตุ๊ลุงนี่นะ แล้วก็มีคำแดงคลองมีจากฝางโตยเน้อ เอกราชนะ ก็จากบ้านโฮ่งโตย ยายปั๋น ยายปั๋นตุ๊ลุงเนี่ย ฟังอยู่เน้อ อันนี้แล้วก็ โอ้ ป้อบุญธรรมชัยกาดเน้อ บ้านหมูเปิ่งเน้อ ก็มาทักมาเหมือนกั๋น จิรพันธ์โมป้อ อันนี้ปี้น้องบ้านไกลเน้อ มาจากปู๊น แม่ขจาร หรือว่าหนองโบนะ แม่แสงเอ้ย ชุติวงศ์โตยนะ คุณ ไอ้บารมีวังใจชิด กราบเรียน กราบไหว้สาตุ๊ปี้ยองสุดหล่อ ปุ๊ดโอ้ย ใจ๋ดีหอก โยมศรีนวลนะ โยมศรีนวลโตยตักมา แม่ครูยา กศน. โตยเน้อ แม่พลอย แม่พลอยฟังอยู่เนาะ แม่พลอยนี่อยู่บ้านป่าห่าก้าเนาะ อยู่ตั๊นนะ อยู่ป่าห่า แม่สุมาเขานี่นะ แล้วก็แม่แดงอำพร แตนดอกไม้จอมตอง โตย ร้านพัฒนัน วิจิตรไพศาล แซ่ตึ้ง แซ่อึ้งโตยเนาะ แม่หลวงสายฝน จันทร์กุณนะ โตย หนองผาขาว แม่เดือนเพ็ญ ทิมหว่าง แม่อารี ตุ่นเปา แล้วก็แป๋อันนั้นลงเนาะ อันนี้เป๋นตั๋วฝรั่งนะ แล้วก็คุณแม่เพลินพิษ ทิพย์พฤกษ์ โตยในบ้านแป้นนะ แม่ครูก็ฟังโตย สุมาลี ใจตา นะ ฮักษาสุขภาพโตยเน่อตุ๊ลุงนะ บ่าเดี่ยวนี้โควิดเต็มบ้านเต็มเมืองก็เหมือนกั๋นนะ ตุ๊ลุงก็ฮักษาตั๋วเก่าจะดีนะ แม่สุมา ลังกาพิน จากป่าห่าเน่อ รอฟังอยู่เจ้า แม่ครูทองคำ ทิพย์วงศ์คำ จากบ้านเสาหินเน่อ เสาหิน ศรีบัวบาน อรุณสวัสดิ์เจ้า วันนี้มีบุญธรรมะนึ่งได้ลมหายใจ๋เนี่ย ปุญญธรรมโมภิกขุ แล้วก็ยายไข่แก้ว อันนี้เปิ้นอยู่บ้านเส้ง ตำบลบ้านแป้น ตุ๊ปีกฤษกร แสงเงินชัย ฝ่ายแดง อันอยู่ปู๊น อยู่อันตุงโป่งเน่อ วัดตุงโป่ง แม่บุญทวี ตะออด โตยฮะ แม่พันธาวัณณะเนี่ย แม่มนฤดี แล้วก็มีป้อเล็กณรงค์ กิตติวงศ์ โตยนะ บุญช่วยบุญผลเนี่ยดู ป้อหลวงมงคลโตยเน่อ มูลชีพ จากหนองเงือกนะ ก็ทักมาตังไลน์เนาะ อุ๊ยน้องโตยนะ อุ๊ยน้องโตยเนี่ย มันมีไลน์เหมือนกั๋นเน่อแหละ แล้วก็โยมปี้กัณหา ศรีเพชร โตย อันนี้เปิ้นอยู่เจียงใหม่กับลูกเปิ้นเน่อ อันนี้เปิ้นก็ฟังตลอด แม่บุญยวงนะ แม่บุญยวง แม่น้อย แซ่พันธุ์ โตยเน่อ แม่ยวง แม่บุญยวงเน่อ โอ้ ขอบคุณหลายๆ เน่อ ขอบคุณหลายๆ แม่กูเปิ้นน่ะ แม่อันนี้อะ แม่สม แม่สม แซ่ แม่สม แม่จันสมนี่เปิ้นนามสกุลอันนี้อะ พันสมบัติเนาะ แม่ เป๋นก๋ำลังใจ๋เน่อแม่เน่อ แล้วก็ยายแดงดอกตาล่อม รัตนา โตยเน่อ ตุ๊ปีหนุ่มจากวัดฝายหินโตยเนาะ แล้วก็สกาย ชมรมสกาย 83 โตย สกาย 83 แล้วแม่สาโตยเน่อ แม่สานะ โอ้ ถ้าตักมาแล้วก็มันมีหลายเนาะ ศรัทธา ก็ตักจ๋นเสี้ยงหมดแล้ว ขอบคุณเน่อตี้ตักมาตังไลน์นะ เนาะ ขอบคุณทุกท่านโตย ต๋อนนี้ไปก็จะได้เปิดสายแล้วนะโยมเน่อ เปิดสาย 089 955 6506 เจริญปอน แม่บัวผัดอะ เจ้า ฟังอยู่เจ้าเลยเน่อ แม่บัวผัด อุหลัน เออ ตุ๊ลุง เออ ตุ๊ลุง เออ เออ แกไปคิดวันละแต่ เออ นั่นกะ ก็ว่าวันพัดเนี่ย ก็เดี๋ยวก็เถิง วันพัดแล้ว แกไม่เห็นเจ้าพรวันนี้ เออ ก็เดี๋ยวก็เถิง แกคิดวันละ ต้นซ่าน เปิ้นทำ 100 แล้วเปิ้นทำปันจะทำ 100 อีกฮะ เปิ้นทำ 100 จะหอม 20 บาท ดีแล้วหอม 20 บาทนะ ดีหรือหอม 10 บาท ลุงเนาะ ก็ว่าไปจะนั่นเนาะ ความจริงก็หอมนักอยู่ ว่าเอาม่วนแหละ ครับ มาเล่นเปิ้นได้ ก็ว่าเล่นกันได้ ก็ แต่ม่วนพองเนาะ หลิ้นพองอั้นเนาะ เจ้า ตุ๊ลุงฟัง ก๋ำลังใจ๋ ตุ๊ลุงเน่อ ขอบคุณแม่บัวพันธุ์หลายๆ เน่อ สาธุ เจ้า มาสาธุเจ้า วันนี้เป๋นเจ๊าแรก ผู้ก็ยังมาอยู่เน่อ นะ แหมสองเจ๊ากั๋นเนาะ วันนี้วันศีลตวย เจริญปอน เจ้า ไหว้สาเจ้า ยายน้อย เจ้า วันนี้นะเจ้า น้อยก็มีข่าวเกี่ยวกับปฏิทินเนาะ แทนตี้จะทำพิธีมงคลนะเจ้า วันพุธนะเจ้า เป๋นวันศุกร์เนาะ มันเป๋นวันดีตี้สุดนะเจ้า มันมีอยู่แปดอย่างเก้าอย่างกั๋นนะเจ้า มันคือว่าเป๋นวันหัวค่ำ สอง วันอมฤตโชค สาม วันนันทาดิถี สี่ ราชาโจก ห้า ชัยโศก หก ป่าสีแสงสีหาก็ดีนะเจ้า ในหนังสือของยายมันมีแถมว่า ถ้าวันศุกร์แฮม 1 ค่ำนี่ หรือออก 1 ค่ำนี่ เป๋นวันมหาโจกลงตวยนะเจ้า แล้วก็ 1 ค่ำนี่เป๋นวันจ๊างแก้วขึ้นสู่ลงนะเจ้า มันดีกู้อย่างนะเจ้า มีอยู่เก้าอย่างคือเน่อ แต่ถ้าใผมีแต้นนะเจ้า มันมีวันตี้ 22 เป๋นวันอมฤตโชค แล้วก็วันราชาโจก ชัยโชค แต่เป๋นวันล้างมือถ้าค่อยกิ๋นเนาะ วันสำคัญ แต่ป่าสีแสงมันเป๋นเศษศูนย์นะเจ้า มันก็ป่าสีแสงนี่มันได้นะเจ้าเนาะ แล้วก็กำว่า 1 ค่ำ 2 ค่ำ 3 ค่ำนี่นะเจ้า 1 ค่ำนี่จ๊างแก้วขึ้นสู่ลงธรรม ฟังธรรมกลางป่าจ๊า 3 ค่ำล้างมือถ้าค่อยกิ๋น อันนี้ก็ดีเนาะ 4 ค่ำนอนใต้ตี๋นตากแดด 5 ค่ำตี้แวดล้อมปองเอา 6 ค่ำลงสะเปาไปก้า นี่ก็ดี เพราะอยู่ถ้าค่อยจนสละวนบ่เว้น ถูกเส้นพระราม หาความงามบ่ได้ 11 ค่ำนี่ขี้ไล่เกิดเป๋นดี อันนี้ดีเนาะ 12 ค่ำบ่มีดีสักอย่าง 13 ค่ำไชยาปราบชมพู อันนี้ดี 14 ค่ำศัตรูปองร้าย 15 ค่ำถูกแม่ผีลงปองเอานะเจ้าเนาะ แล้วก็เป๋นเดือนยี่ตวยวันพุธนะเจ้า เดือนยี่นี่ดีนัก จักได้อยู่ดีมีโชคลาภเงินทองนะเจ้าเนาะ อันนี้ก็บอกไว้เผื่อกั๋นลืม ใผจะทำพิธีมงคลอย่างพุธนี่มันค่อนกั๋นหมดเน่อ เก้าอย่าง 10 อย่างกั๋นนะเจ้าเนาะ เจ้า กำยองวันละกำนะเจ้า กำว่าเป๋งลึ่งนะเจ้า ตะกี้ท่านว่าผ่อเป๋งลึ่งนะเจ้า ภาษาไทยแปลว่าเห็นได้ชัด ถ้าฟ้าเป๋งลึ่ง แปลว่าฟ้าสดใส แปลได้สองกำนะเจ้า กำยองวันละกำ แถมกำนึ่งได้เงอนะเจ้า ตะกี้ตุ๊ลุงว่าได้เงอ ภาษาไทยแปลว่าได้ไหม กิ๋นเงอ ก็แปลว่ากินไหมนะเจ้า เจ้า ไหว้สาเจ้า สาธุ กิ๋นข้าวหลามอย่าเนาะ เจริญปอน เจ้า ไหว้สาเจ้าท่านนาง อ๋อ อันนี้แม่จันสีอ่ะ เจ้า แม่จันสี สุขากั๋นนามสกุลน่ะ อยู่ชัดเจน ฮะ แม่จันสี แม่จันสี สุขากั๋นเนาะ นามสกุลน่ะได้ เจ้า เจ้า ตังเฮาเปิ้นหยัง ปะโต ไอ้ไล่น้อยไล่เขา ไอ้ อันนั้นน่ะ ตังบนน่ะ สุขาเนี่ย นักขนาดตังผาเงิบก็หลายนะ ตังมันบ้านหนองโยงก้าเนี่ย ปะโต ถิ่นกำเนิดอยู่เดี๋ยวนี้เนาะ บ้านหยังก่อแม่ พี่น้องครับโยม แจ้ง เนี่ยค่ะ แจ้งโหลิ้นเนาะ เจ้า แจ้งโหลิ้น โอ้ ยินดีแม่เน่อ แม่จันสีเน่อ สุขา เจ้า เจ้า ไหว้สาเจ้า ลุงหลองเขาปุ้นกะ เปิ้น อันเนี้ย ก่อนเปิ้นแปลงโฮง เจริญปอน ยายน้อยตกก่อเจ้า ตกดูเป๋งลึ่งอ่ะ จ๊ะ แต่มันน้อยว่าน่ะ เป๋งลึ่ง ต้องเฮ้ว่าตกแต่ตกว่าตก จุ่มเย็นก่ะ เข้าก่อนน่ะ เจ้า จุ่มเย็นก่ะ ฟังแต่เจ๊าแล้วเน่อ โอ้ ชัดเจนดีเจ้า ขอบคุณแม่สีทองหลายๆ เน่อ บุญฮักษาเน่อ เจ้า ก๋ำลังใจ๋เน่อตุ๊ลุง โอ้ สาธุ สาธุ อ๋อ วันนี้จะไปวัดมาลูก แม่นน่ะ เข้าป่าแล้วเจ้า โอ้ วันนี้วันศีลเนาะ เจ้า สาธุเจ้า ตุ๊ลุงก็จะไปวัดเหมือนกั๋นแหละ ไปๆ อยู่ ตุ๊ลุงตุ๊อยู่วัดเนี่ยนี่ เจริญปอน เจริญปอน ติดแล้ว โหล อยู่ไหน ไหว้สาเจ้าตุ๊ลุง อ๋อ แม่พิมพ์มา เจ้า แม่พิมพ์ป่าแดดมาแล้ว เจ้า ฟังตุ๊ลุงอู้สุขาน่ะ นามสกุลสุขา โอ้ เจ้า ตระกูลกว้างขวางเน่อนี่นะ ไหว้เจ้าเลยนะเจ้า ยินดีเน่อแม่พิมพ์เน่อ ป่าแดดเนาะ แม่พิมพ์เขา เจ้า แม่โนนเขา เปิ้นอยู่ป่าแดดก๋างห้องต้องเวงปู้นเน่อ ตำบลป่าแดดนะกะ เจริญปอน ไหว้สาเจ้า โอ้ ตุ๊ลุงเจ้า วันนี้แม่จันติ๊บมาเน่อ วันนี้นะ เนาะ โทรจะมา ติดสักเตื้อเจ้า วันนี้ก็ติดสักเตื้อ โทรกำไว้น่ะ ดีก่ะ ติดใจ๋แล้วก็ พยายาม พยายาม จะไปถ่อ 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 มันตึงติดกำนึ่ง เปิ้นติดเฮาก็ติดน่ะก่ะเนาะ ใจ๊ความเปียรเนาะ เจ้า ใจ๊ความเปียร ก็เปิ้นตึงติดกั๋นนี่ มันเป๋นหยังเนาะ โทรมามันได้ยินแผวเมืองฝางปู้นนี่ ได้ยินแผวเมืองลี้ แผวปู้นน่ะ เวียงป่าเป้าหมดอ่ะ แผวแม่แจ่มปู้น เออ โทรพยายามนะ ไปละ ท่านอาจ๋ารย์ อันวิกรม เปิ้นอู้แต่คืนนี่ โอ้ย พูดเถิงไหนเถิงเบ้าปู้นน่ะ โอ้ โทรเปิ้นอู้ดีก่ะ ไปจัดไปเนาะ ลุงก็ฟังจ๋นจบอ่ะ ฟังแผวอันต้านอาจ๋ารย์สมชาติปู้นน่ะจ๋นจบเลยก่ะ เจ้า เจ้า จ๋นแล้ว อาจ๋ารย์สมชาติตวย แม่น ยกเบอร์เปิ้นก็บ่ตันเหีย เออ หลับจิบหลับหยอบ มันเป๋นอันหลับอันนอน ตุ๊ลุงใค่มันแจ้งอะเนาะ ตี 1 ก็ตึงลุกมานี่ ตั้งนาฬิกาไว้เนาะ ตี 1 ก็มาเปิดเพลงถ่า หื้ออาจ๋ารย์พระครูเปิ้นเปิดตุ๊ลุงทองจบ แล้วก็เพลงตุ๊ลุงเข้าปะเนี่ย จ้ะ ตุ๊ลุงฟัง ตุ๊ลุงทองก็ฟัง มาฟังก่ะ เจ้า อ้าว ขอบคุณแม่จันติ แม่ก็บ่ได้หลับเลยแหละ แม่นอะ ต่อเลยอะ ต่อกั๋น ต่อกั๋นเลยอะ ต่อกั๋นไปเลยอะ เออ ธรรมะคือหน้าที่เนาะ ขอบคุณนะแม่จันติเน่อ ฝากไหว้สาบารมีธรรมหลวงปอด้วยเน่อ วัดเกตการามเนาะ สาธุ ว่าบ่ได้เปิดไข้หัว กะอันกลางกาย ดี ดี ดีกายเหรอ เออ ว่าจะไปอู้นักกันน่ะ นักอะ เออ เจ้า สาธุ ในเมตตาบารมีธรรมหลวงปอพระครูโชติสุวรรณสอนโตย วัดศาลาเน่อ ตำบลน้ำแพร่เนี่ย เจริญปอน กราบไหว้สาเจ้า ฟองคำ ทิพย์แก้ว บ้านบ่อทองเจ้า อ๋อ แม่ฟองคำ โอ้ เจ้า บ่ได้ฟังเมินวิทยุลุเจ้า เออ ดีก่ะ โอ้ ม่วนเจ้า ทิพย์แก้ว ก่ำลังไปแป๋งมานะเจ้า สาธุ เออ ฟังเน่อ 2-3 วันนะเจ้า ป่าไผ่บ่อทองเนาะ เจ้า ศรัทธาของตุ๊ปี้สมนึกอะเนาะ เจ้า ตุ๊ปี้สมเพชร ปัญญาโน อ้าว ขอบคุณนะแม่ เจ้า ฟองคำเน่อ เจ้า เอิ้นไปตังสันน้ำเม็งลอ แม่จันดีเขาฟังอยู่ แม่จันดีสันน้ำเม็ง แล้วก็ปู้นน่ะ ลงเหนือลงใต้ ปี้น้องยองเฮา ลื้อ ลื้อ ไปตังปู้นแถมเน่อ กาด ผดุงดอยแดน ยายคำปัน แล้วก็แม่แสงจันทร์ สมรูปเขาปู้นตวยเนาะ ปี้น้องตังอันปู้นน่ะ ตังป่าค่าเนาะ เจริญปอน กราบไหว้สาครับ โอ้โห ตุ๊ลุง สิมาเนี่ย ป้อน้อย ป้อน้อย ถามเงินไปหน่อย โอ้ เข้ายากแต๊ๆ ละ เออ สูงยาวเข้าดี แต่คนธรรมดาก็ต๋าย บ่เหลือ หมอเซ็งยังบ่เหลือเนาะ โอ้โธ่ มีคืน มีเงินพิจารณาบ่เนาะ เอาไปได้สักอย่าง ครับผม เป๋น แต่ก๋ำลังใจ๋ตุ๊ลุงเน่อ โอ้ ฟังหาอยู่นะ เออ ดีก่ะ ดีก่ะ ผู้กำเจ้าอยู่ด้วย ไหว้พระ ไหว้พระ ไหว้ฮับปอนไปเรียบร้อยมาแล้ว เออ ครับ ไหว้สาครับผม โอ้ ขอบคุณป้อน้อยเน่อ สาธุ สาธุ ป้อน้อยนี่เปิ้นมาโวย แล้วก็ว่าโวย ก็ครอบคลุมหมดอะ มาแล้ว อารมณ์ดี แม่จันสม แม่จันสม เออ โอ้ หลายพระหลายศุกร์แล้วเน่อ เออ ได้ก่ะ โทรตึงบ่ติด เขาอยากได้นักว่าหลาย เป๋น 2 อาทิตย์ 3 อาทิตย์แล้วเน่อ นั่นก่ะนะ หายจัก หายไปนี่ มานี่จักเนี่ย แต่ฟัง แต่ฟังตลอดเจ้า หลังกาดแม่สาว เจ้า เปิ้น ฟังตลอด เออ วันนั้นเปิ้นตานสลากแล้วเนาะ หลวงพ่อก็ไปลอเนาะ ตี้ไหน หลวงพ่อวัดพระบาทอุดม อันวัดแม่อายหลวงไงกะ แต่ อ๋อ วัดแม่อายหลวง มันจะ หลวงพ่อมาก่ะ หลวงพ่อเปิ้นไปแล้ว เปิ้นกล่าววันนั้นน่ะ อ๋อ เจ้า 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 วัดแม่อายหลวง เออ บ่ได้ไป บ่ได้ไปไหนสักที บ่ฮู้ตวยวันนั้นนะ นี่ก็จะได้ไปกฐินนั้น วัดน้ำบ่อสวายนะ วันตี้ 7 เนี่ย อ๋อ นั่นก็เปิ้นมีกฐินน่ะเนาะ เจ้า ก็มีกฐิน วัดแม่สาวแต๊มีละ ยุบไปละ เจ้าเปิ้นมา แต่เปิ้นโอนเงินมาหื้อแสนก่อน ดู โอ้ ดีก่ะ วัดแม่อาย โอนเงินมาหื้อ แม่อายหลวง 200,000 แบ่งกับ ดู แบ่งกั๋น กั๋นตึงปู่จาน เออ บ่ใจ้ก่ะ แบ่งกั๋นตึง อ๋อ เจ้า เอาเนาะ โอ้ ดีก่ะ โอ้โธ่ เงินเป๋นบาทเป๋นแสน เจ้า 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 โธ่ ก๋ำลังใจ๋เจ้า เออ ฟังตลอดนะเจ้า กู้ต๋นกู้องค์เลยเจ้า เจ้า นมัสก๋านเจ้า สาธุ แม่อายหลวงก็ในเมตตาบารมีธรรมของหลวงป้อต้านพระครูวิธานธรรมโสภณ หลวงป้อเจ้าคณะอำเภอแม่อายเนาะ วัดแม่อายหลวง ตุ๊ลุงไปนอนคืนละ แล้วเนี่ย ไปตานเตนนึ่งก่ะ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง ฟังอยู่เด้อ โอ้ แม่ซ้อนนะ เจ้า โอ้ ชัดเจนดี แม่ซ้อน เมืองลี้ไปก่อนเนี่ย เนี่ย ดู แ ม่หว่างบุญน่ะ ไหว้พระโตยเจ้า แม่หว่างนะจ๊ะเจ้า แม่หว่างบุญ โอ้ ก๋ำลังใจ๋ตุ๊ลุงเด้อ ไหว้สาเจ้า โอ้ อันนี้ก็มาโวยเนอะ สาธุเนอะแม่เนอะ แม่ซ้อน เอิ้นไปตางปู๊นเต๊อะเนอะ เจ้า แม่บุญปัน ไหว้สาเจ้า แม่บุญปัน อูบคำเนอะ จังกะดาษ เจ้า แม่อยู่ไหนแม่ ป่าเป้าเจ้า แม่จ๋านะ แม่กันธนีเจ้า โอ้ หายไปเมินนี่แม่กันธนีนี่นะ เจ้า เนาะ บ่ได้โทรหา บ่ได้เจ้า ฟังอยู่เจ้า เจ้า ต่อเจ้านะเจ้า แม่กันธนีอยู่บ้านเนี้ยก่อ อยู่บ้านเนี้ยก่อ บ้าน อยู่บ้านดงไหลนานี่เจ้า ดงไหลนา ดู ปอลืมบ้านบ่แล้วเนี่ย เจ้า เดี๋ยวนี้เจ้าไปบวชอยู่บนดอยแม่ชีเลยเจ้า อ๋อ ดีก่ะ ไปสิกเนอะ บวชนั่นน่ะก่ะ เนอะ เจ้า ก็เอาบุญว่าเนาะเจ้าเนาะ เนอะนะ บุญว่าเนาะ เจ้า เอาบุญว่า ปฏิบัติธรรม เจ้า ไป เจ้า ฟังอยู่เจ้า บ่ได้โทรหาบ่ได้เจ้า อันนั้นก็ว่าหายไปไหน กูเตอเปิ้นโทรมาดีนี่เนาะ ศรัทธาของตุ๊ลุงดอยโด ฟังอยู่ ตั้งแต่ตอนตีนั่น ตั้งว่า 5 โมงมานี่บ่ได้อันฟังเจ้า อ๋อ ต้องเข้าปฏิบัติธรรมนะ ไปสวดมนต์ ปฏิบัติไปเปิดนะเจ้า ดีแล้ว ดีแล้ว บ่เป๋นหยัง ขอบคุณเนอะ แม่ชีกันธนีเนอะ เจ้า เจ้า ไหว้สานะเจ้า สาธุ สาธุเจ้า แม่ชีเนี่ยเปิ้นก็ฟังนะ แม่ชีอันจินพานี อู่ทอง อู่ทองนะ เปิ้นก็ฟัง นักลาบุญเหมือนกั๋นเนอะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง อันนี้ก็แม่อมรเนาะ เจ้า ฟังอยู่ วันนี้ลุกเจ๊าหน่อย จะไปวัด ถ้าได้ฟัง โอ้ กฐินเดือนตี้ 7 นี่ตัดกั๋นจะหลายแต๊ โอ้ หลายตี้เนอะ หลายตี้แต๊ๆ เนาะ อะ วัดดอยนี่ก็จะมีวันตี้ 7 เหมือนกั๋น วันพูก 7 วันฮือ 3 วันกั๋นได้เที่ยววัดกา ห้างครัวกา ดีแล้ว เปิ้นมาเตี้ยก็บ่หลาย เปิ้นเป๋นประธานหื้อสามคน เปิ้นมานักเปิ้นก็กั๋วว่ะ แม่นแล้ว แม่นแล้ว เอาแล้ว โธ่ สามคน เอาก็แล้ว แล้วก็เอาสามัคคีกั๋นเห แล้วก็ร่วมกั๋นหมู่บ้านเห เฮาก็ได้ทำบุญไป นึ่งได้ขาดเนาะตุ๊ลุงเนาะ เดี๋ยวนี้มันจะนักอย่างกูเตอร์นี่มันก็บ่นักแล้ว มันว่าวัดใดจั่งใดก็หา แม่นน่ะ แม่นน่ะ ก็ฮอมกั๋นไป ก็กั๋วกั๋นอยู่ มันก็โธ่ เจียงใหม่ก็จะตั้งกั๋นนะเนาะ พื้นที่สีแดงเหมือนกั๋นเนอะ น่ากะว่ารุนแรงเหมือนกั๋น เดี๋ยวเฮาจะไปหั้นไปนี่ เวลาไปปิดไปเป๋นมา 2 ปี๋อะ 2 ปี๋มันจะก๋ายพันธุ์เป๋นไข้หวัดธรรมดานี่แหละ ดีไปละ ยินดีนะแม่อมรเนอะ สา เจ้า อดเอา เจ้า ไหว้สาเจ้า มันก๋ำหนด 5 ปี๋อะ ทำ 2 ปี๋ป๋าย มันจะก๋ายพันธุ์เป๋นไข้หวัดธรรมดาละนะ อยู่กับเฮาไป เจริญปอน กราบไหว้สาเจ้า ตุ๊ลุง อ๋อ แม่สมพัฒน์เนาะ เจ้า โอ้ ฟังมันนึกว่าตี 2 ฟังเพลงม่วนอยู่ เพลงเก่าม่วนนะ เก่าม่วน อัน เจ้า อมตะนิรันดร์กาลเนาะ ชัดเจนดีเนอะตุ๊ลุง ดีกะ แม่หน่อยสันทรายเนาะ ฝนมันตกกะตุ๊ลุงกะ มีฝนมันเหมือนเมืองฝาง ไชยปราการ ฝนตกดีตำปู๊นอะ มันจะขี่มาค้ำเข่ามันเนาะ สาธุเนอะ ก๋ำลังใจ๋ตุ๊ลุงเนอะ มันจะขี่มาค้ำเข่า เอิ้นว่าตังแม่สีทอน ปันวาลีเด้อเนอะแม่เนอะ อยู่ตี้บ้านนั้นนะ วังสวนกล้วยเนาะ พระครูประมวลเด้อเนอะ ปันวาลี แม่ต๋า แม่ต๋าในเนาะ เจ้า แจ้ห่ม จะเตือนนำได้ฟังเจ้า ดีกะ แจ้ห่ม ฝนตกเหรอแม่ ฝนตกเนาะ เจ้า ฝนตกก็ดู มีฝนเหรอ เดินแจ่ง นี่ฝนตกก็จะ ยังเข้ากั๋น เดินดักอะ เนาะ นั่นมาแค่มาค้ำเข่านั่นฝนเนี่ย เจ้า ขอบคุณเนอะแม่ต๋าเนอะ แม่ต๋าใน เจ้า ก๋ำลังใจ๋นะเจ้า แม่ฟองเขา แม่เสงี่ยมเขา มันโทรมาสักเตื้อนะ ฮับลูกหล้ากา คนเฒ่าเนี่ย ลื้อหลงเขาลอ ลื้อหลงเขาอ่ะ แล้วก็ตังจอมยุทธเขาอ่ะ เจริญปอน ไหว้สาตุ๊ลุง แม่อยู่ไหน ตังก็เจ้า อ๋อ แม่บุญกาดก้อมมาแล้ว เมินแล้วได้โทรหา ฟังอยู่เนอะ โอ้ ดีกะ ดีกะ อยู่แล้วตั้ง 2 ปี๋ก่อนกะ ฮะ โรคเนี่ย เฮาต้องต่อสู้กับมันน่ะ หื้อมันก๋ายพันธุ์เป๋นไข้หวัดใหญ่ธรรมดาเนี่ยกะ ในเมืองเจียงใหม่ซ้ำหนักว่า เกือบ 500 เนี่ยว่าติดอะ มันอู้กั๋นเรื่องติดอะ คันเปิ้นหายปิ๊กบ้านก็จัดหลาย มันเก่านี่เนาะ เจ้า เจ้า มันจะติดหนัก แต่ก็คนจะต๋ายน้อยลง เปิ้นว่าอี้นะ นั่นน่ะ เจ้า ก็มันก็อัน มันมียาต้านเปิ้นพอละเนาะ บ่เป๋นหยังละ เจ้า อดเอา แล้วก็ในเมือง ฉีดวัคซีนแล้วต้องกั๋วเตื้อเนาะ ใส่แมสแถไปนั่นก็ใส่ปิ๊ก ล้าง เออ นั่นน่ะ นั่นน่ะ ล้างไม้ล้างมือเว้ย วันหมดกี่รอบ ก้าน ก้านนั้น นั้นคุณนั้นกะ เพราะว่าผมนี่เจื้อหมอก้า เขานี่เอาแอลกอฮอล์ล้างมือ ผมมาหล่อลงคอเปื้อน แต่กะเขาซักหูดังเนี่ย เออ แส่หูดังเนี่ย เหมือนว่าตางเมืองฝางแม่อายปู้นนะ เปิ้นได้แหย่หูดังกั๋นนะ หน้าหอมไก่ก็ว่าแต่เออ เจ้าก็ได้แส่แล้วรอ อ่ะนะ ลืมอ่ะ โอ้ โควิดอ่ะ เออ ดีครับ แส่แล้วนี้ เจ้า ปลอดภัย ปลอดภัยเนอะ เจ้า เจ้า ยินดีแม่บุญ เจ้า ฟังอยู่เนอะ เป๋นก๋ำลังใจ๋เนอะ แม่บุญกาดก้อง ไหว้สาเจ้า โอ้ เจ้า ไหว้สาเจ้า สาธุ สาธุ เอ๊ะ แต่แม่หลวงสายฝนข้อนี้เหรอ เจริญปอน ฟังกั๋นอยู่ก่อ อันนี้ยายพรเนอะ ยายพรร้องวัวแดงสันก๋ำแพงเชียงใหม่ ร้องวัวแดง ฟังเจ้าแล้วเนาะ ยายพรเนาะ ร้องวัวแดง แล้วฟังเจ้านี่เจ้า ฮะ นี่หลับ เออ อากาศหลับไปพอง อากาศตุ๊ลุงเตสธรรม เออ เลยเล็บธรรมก็หลับไปน่ะ ตุ๊ลุงก็เตสธรรม มันธรรมก็หลับโด หลับไปเต๊อะ บ่เป๋นหยังอ่ะเด้อ เดี๋ยวนี้ เดี๋ยวนี้มาบ้านแล้วกะ แป๋งเฮือน แป๋งคฤหาสน์แล้วล่ะ ฮะ แป๋ง ได้ทาสี โอ้ เป๋นว่าศาลาเขาเยี่ยมมาเยี่ยมเปิ้นยะเนาะ ตึกสองแจ้นกั๋นนี่ เอ๊ะ ได้คืนนั้นมา ได้บอกเนอะ จะเตสธรรมกันนะ จะผ่านคืนเนี่ยนี่ เจ้า เออ แต่เดี๋ยวนี้มันเนี่ย เจ้าดนตรีกั๋นนี่ ใช่กะ ฝนอยู่ นั่นน่ะ ฝนอยู่ อยู่ ปล่อยอดเอา อดเอากั๋นเนอะ หาวันดี วันนี้เป๋นว่าวันซวยมือถ้ากิ๋นว่ะ แม่น้อยว่า วันนี้วันดีว่ะ เอา ขอบคุณเนอะ ยายพรเนอะ มาเจ้าให้พองกะอ่านก้อนเนอะ เพราะว่าใค่ตึงหาบ่โต ฮ้องเพลงก็ได้เนอะ ได้เลย ปี้จ๋า ในนี้มีกั๋นหลับกั๋นนอนนะกะ เปิ้นเตสธรรมก็หลับอ่ะ ไอ้เป๋เปิ้นนี่ เออ เออ แต่ เปิ้นมาเนี่ยกะ นี่ก็เปิ้นฟังๆ บ่ได้ฮู้เรื่อง อ้าว ตะอี้ก่อนนะจ๊ะ สาธุ พูกมาเด้อ พูกเนี่ยโทร พูกมันโทรมาแถม อ้าว ป้อเลี้ยงบุญตัน ไหว้สาธุลุง โอ้ ป้อบุญตันมาแล้ว บุญมีมาเตอ เจ้าแล้วเนอะ บุญปันมาแล้ว ป่าไร่ สามยอด งาน ก๋านงานก็หนักเนาะ เออ ก๋านงาน โอ้ มันมีกู้วัดอะ ไปตางใด บ่ได้ไปตางใด บ่ฮู้เนอะ ไปตางวัดป่าตองพองกา ตุ๊ลูกตุ๊หลาน มันจะมีกู้วัดอะเนาะ เอาก่อน ครับ มันแล้วเนี่ย โล่งอกโล่งใจ๋ บ่โธ่ เฮาใค่มีตึงวันนะ มันก็ได้สตางค์ตึงวัด วัดเดียวครั้งเดียว วัดเดียวครั้งเดียวไม่มีสองเนาะ วัดเดียวครั้งเดียวไม่มีสองรองใคร จ้า ยินดีเนอะ ป้อบุญตันเนอะ ครับ ที่โทรมาแถม สาธุเนอะ จ้า โอ้ ป้อบุญตันก็จะมาเมาเสียงตุ๊ลุงยองอะ ป้อครูโอนไปไว้เนาะ เจริญปอน ค่ะ นมัสการค่ะ ตุ๊ลุง เอ้ย แม่อยู่ไหนแม่ อันเจ้าอยู่เจียงฮายเจ้า พี่น้องเจียงฮาย เจียงฮายเจ้า เออ แม่สายโบ้ยเนาะ เจ้า แม่สายโบ้ ฟังตึงวันเจ้า ม่วนดีเจ้า ฟังตุ๊ลุงนะ ฟังฮู้เรื่อง เออ คือแล้วเปิ้นฟังฮู้เรื่องนะ ฟังฮู้ ม่วนดีเจ้าอะ อยู่ แม่สายโบ้อยู่บ้านหยังก่อ อยู่เจียงฮาย อำเภอเทิงเจ้า อ๋อ อำเภอเทิงบ่ดู เจ้า แต่เจ้าฟังตังของบุญญาวาสนะเจ้า โอ้ ขึ้นเปิ้นไปไกลแน่ บุญญาวาสอะ เปิ้น ส่งลิงก์มาหื้อเจ้า อ๋อ ดีก่ะ ดีก่ะ ฟังตึงวัน แต่บ่ได้โทรหา เพราะมันเกิกเนาะ ผู้ก็ฟังแถม ผู้ก็มาอยู่แถมสองเจ้าเนาะ มันตำเขาเนาะ เขายังเก่ง เต้นแล้วเหรอ เต้นเดี๋ยวได้เหรอ เปิ้นยังหลายบ่ยังเต้นเนี่ย ดีละ ขอบคุณแม่สายโบ้เนอะ เจ้า ฮักษาตั๋วเก่าเนอะเจ้า โอ้ ขอบคุณมากมายเลยเนอะ สาธุ สาธุ เจ้า เจ้า เป๋นห่วงเจ้า 61 61 089 955 6506 440 เจริญปอน กราบนมัสการ โอ้ นิมนต์ครับ นิมนต์อาจารย์ครับ อ้าว ปัญหายุ่งทำให้แย่ มันแก้ยาก แต่ ยิ่งยุ่งมาก มันทำแย่ แก้บ่ไหว ยุ่งมากๆ มันทุกข์แน่แก้ยังไง ต้องตั้งใจไม่ให้ยุ่ง เดี๋ยวนุงนัง งามนอกเพียงอวดอ้างงามตา รูปสวยทรงโสภาเพลิดเพลิน ใจอาจเสื่อมจรรยาเรื่องศีลสัตย์แง ทำชั่วตัวรีบแก้ แบบนี้จักงาม กราบนมัสการ ฝากความคิดถึงแม่แดงดอกกะล่อมเลยนะครับ เออ จ้ะ กราบนมัสการครับผม ครับ ไหว้สาครับ สาธุ โธ่ อาจ๋ารย์นิพนธ์เน่อ นี่นะ เปิ้นอยู่วัดพระธาตุดอยสะเก็ดเนาะ อ้าว เจริญปอน เจริญ เจ้า บุญสมรัตนาเท่านั้น สังฆปัจจาเนี่ย โอ้ แม่จันทร์ศรีอะ เจ้า แม่จันทร์ศรีรอบสองเนาะ เออ จังหวัดน่านบ่ตกกะ เออ มันมีฝนอันนี้ มีฝนเนี่ย มีฝน ตี้ฝางนี่ฝนตกหนักขนาดนั้น เออ ดีใจ๋ตวย เออ ฝนตกก็จุ่มเย็นดีเนาะ ขอบคุณนะแม่จันทร์ศรีเนาะ เจ้า แม่จันทร์ศรีรอบสอง ฝนตกหนักขนาด ขอบคุณ ขอบคุณ ไหว้สา ไหว้สา สายบุญมาแล้ว หลวงพ่อมานิต มาแล้ว มาแล้ว ได้ยินเสียงไก่แจ้ขันก่อ เออ เออ อยู่ตางหลังนี่อะ ไหว้สา ไหว้สาก่อนเนาะ เออ ไหว้สาครับ ไหว้สาครับ เออ ไหว้สาก่อน ดีแล้วเน่อ ตานเต้าใดก็ได้ ผมยังจ๋ำกำอู้ของต้านพระครูบัณฑิต ตี้วัดอันพระนอนขอนตาลนี่ว่า เฮาจะฮอมเต้าใดก็ได้ แล้วแต่จิตเจตนา เฮาอยากหื้อฮอมจะนับตั้งแต่สลึง มันจึงจะเถิงร้อย เถิงแล้วก็เถิงปัน ก็เถิงหมื่น แล้วก็เถิงล้านหั้นเนาะ ตุ๊ลุงเดี๋ยวเจ้าบ่ได้เอิ้นหาตุ๊ลุงหลังไมค์สักกำ ผมก็อู้หน่อยเน่อ ตี้สำนักสงฆ์ฮอมบุญนี่นะ วันตี้ 19 เนาะ เฮาจะตานต้นเงิน ผมออกประกาศเสียงต๋ามสายหอกระจายข่าวของผู้ศรัทธาญาติโยมว่า ขอหลังคาละต้น แต่ปัจจัยตี้จะตานจะเป๋นต๋ามก๋ำลังศรัทธาเน่อ ผมยังจ๋ำกำอู้ของต้านพระครูบัณฑิต ธรรมพร เจ้าอาวาสวัดพระนอนขอนตาล ซึ่งวันตี้ 31 วันนั้นผมไปเป๋นสงฆ์ระดับกฐิน เปิ้นมอบเงินตึงหมดตึงเสี้ยงหื้อกับโฮงพยาบาลนครพิงค์ 2 30 ล้านตุ๊ลุง อันนี้เปิ้นเอาไปทำประโยชน์เกี่ยวกับก๋านจะซื้อตี้ดิน 5 ไฮ่ป๋าย 30 ล้าน แล้วปี๋ต่อไปเปิ้นจะสร้างตึก 12 จั๊น เป๋นตี้ฮักษาคนป่วย โอ้ บุญบารมีตี้ต้านอู้ แล้วผมฟังแล้วผมซึ้งใจ๋ดีว่า ขอศรัทธาญาติโยม บ่ต้องตระหนักว่าจะตานน้อยหรือตานนัก ขอเพียงแต่ว่า 1 สลึงขึ้นไปก็มีความหมายสำหรับก๋านสละตาน ศรัทธาญาติโยม ต๋ามสำนักทับใก้ไข้หวัดของโควิดก็ยังบ่ยุติกั๋นเตื้อ ต๋อนนี้ก็มีคลัสเตอร์หลายตี้หลายอันต้องกักตั๋ว ครับ ศรัทธาญาติโยมตังหลาย เอาทำใจ๋หื้อดีๆ วันตี้ 19 เดือนพฤศจิกายนเน่อ ตานต้นเงินตี้สำนักสงฆ์ฮอมบุญวันพูก ขอตุ๊ลุงประกาศผมกำเน่อ ครับผม ได้ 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 ได้ครับ ไหว้สา สาธุ สาธุ บุญฮักษากู้ กู้คนต๋ามเจตนา ปัจจัยเข้าก็มาถูกกิโลละ 5 บาทเกิ่งก็เฟื่อง เออ ดี เอา ก็ดีก็ ยุ่ง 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 ตะอี้ก่อเนาะ ไหว้สา สาธุ ไหว้สา หลวงพ่อมานิต ถาวโรเน่อ เปิ้นก็จะตานต้นเงินเดือนยี่เป็ง บ่ดีก่ะ 19 เนาะ ผู้ก็จะเข้าแฟ้มกำ เจริญปอน สายสุดท้ายก่ะ เจ้า ย้ำกำเน่อเจ้า ตะกี้ตุ๊ลุงบอกผิดเน่อเจ้า คือหมายความว่าวันพูกเน่อเจ้า บ่ใจ้วันนี้เน่อเจ้าเนาะ ตี้วันมหาโชคหลวง ตี้ว่ามันดีก็อย่างสิบอย่าง แต่ว่าหื้อเต้นก็วันจันทร์วันตี้ 22 เน่อเจ้า สาธุ ตุ๊ลุงว่าผิดไป เออ เปิ้นว่าวันพูกเน่อ วันดีนะ ซ่วยมือถากิ๋นนะ วันพูกเน่อ เอา ทั้งสาย เอา เจริญปอน สายตี้ 23 ไหว้สาครับตุ๊ลุง โอ้ ปอนันปันนะ เออ ปกน กะ ครับ ครับ ปอนันปันเนาะ ครับ ฟัง โอ้ แต่เปียตุ๊ลุงยอง แต่ตุ๊ลุงหยังเหรอ ตุ๊ลุงทอง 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 ครับ ปอนันปัน ดอนชัยเนาะ ทาดอนชัย ครับ ครับ โอ้ ครับ เดี๋ยวก็ โอ้ ปอนันโทรมา ให้ก๋ำลังใจ๋ตุ๊ลุงเน่อ สาธุ ฟังตึงวันนะครับ ขอบคุณผู้ก็มาอยู่ ขอบคุณปอนันเน่อ ปอนันมาปิดท้าย ปอดีสุมา แต่ตี้เปิ้นโทรมาบ่ได้นะ ตุ๊ลุงบ่ได้ฮับนะ เพราะว่ารายก๋านอื่นเปิ้นมารออยู่แล้ว มี 23 สายดังต่อไปนี้ก็แม่บัวพัด อุหลันเน่อ ตุ่นส่านฝาง ยายน้อย กาดนัด แม่จันทร์ศรี สุขา แจ่งโหรินทร์ แม่ศรีทอน หนองบัว ชัยปราการ ตั๋วแทนปี้น้องชัยปราการ แม่พิมพ์ ป่าแดด แม่จันทร์ติ๊บ เกตการาม แม่ฟองคำ ติ๊บแก้ว ป่าไผ่ บ่อทอง ป้อน้อยบุญปั๋น มโนคร เสาหิน ฝางเน่อ ขอบคุณป้อน้อยตวย แล้วก็แม่จันทร์สม มณีจักร หลังกาดแม่สาว แม่ซ้อน แม่ซ้อน แม่หว่างบุญเนอะ อำเภอลี้นะ แล้วก็แม่ชีกันทนี ดุงหลายหน้า เปิ้นไปบวชเป๋นแม่ชีแล้ว แม่อมร ทาดอยขัง วันตี้ 7 กฐินเปิ้นเน่อ แม่สมผัส แม่ย้อยสันทราย แม่ต๋า แม่ตะไน แจ้ห่ม ลำปาง แม่บุญกาดก้อม ยายพร ร้องวัวแดง อยู่ข้างก๋ำแปงวัด แปงเฮิ่นแล้วเตอะ แล้วก็แม่ ป้อบุญตัน ป่าไร่ นะ อันนี้เปิ้นอยู่เจดีย์สามยอดเน่อ 60 ผู้ใหญ่ตี้ตุ๊ลุงเคารพนับถือต๋ามต้านนึ่ง แล้วก็แม่สายบัว อำเภอเทิง จังหวัดเชียงราย อาจ๋ารย์นิพนธ์ คนโคราช วัดพระธาตุดอยสะเก็ด เปิ้นเป๋น มจร เน่อ แล้วก็แม่จันทร์ศรี รอบสอง มา หลวงพ่อมานิษฐาวโร วันตี้ 19 เน่อ เปิ้นจะตานตุ้นเงินนา ปากั๋นไปเน่อ สำนักสงฆ์หอมบุญ ผูกจะประกาศต๋ามกำ แม่น้อยกาดนัดเน่อ วันดี วันตี้ 2 วันพุธกั๋นนะ วันพุธเนี่ยวันช่วยมือถ่ากิ๋น เพราะนั้นปันดอทาดอนชัยมาปิดท้ายได้อยู่ 23 สายซะนะ ตุ๊ลุงก็ขอสุมาตี้เปิ้นโทรมาแล้วตุ๊ลุงจั่งได้ฮับสายนะ เพราะว่าเวลาตุ๊ลุงหมดพอดี ก็เดี๋ยวก็ฟังต้านพระครูเน่อ วันนี้ก็เป๋นวันพัดอยู่ เปิ้นก็จะเข้ารายก๋านเนาะ ตุ๊ลุงอู้ผิดอู้ถูกอู้โวยอู้จ้าไปอย่างใดก็ดี บ่ถูกหูถูกใจ๋ใผก็ดี ขอสุมาอภัยเน่อ ตุ๊ลุงก็มีเจตนาเป๋นอย่างอื่นนะ มาหื้อมาม่วนมางานกั๋นเนี่ยเนาะ ผู้ก็มาฟังกั๋นแถมเน่อ ผู้มาฟังกั๋นแถม นำรายก๋านจากลาศรัทธาอยู่ดีมีสุข ศรัทธาญาติโยมตังหลายก็ขออำนวยอวยโจกเนาะ หื้อศรัทธา ขอหื้อมีความสุข ความเจริญก้าวหน้าในจีวิตธุรกิจก๋านงานต่างๆ สุขสำราญโดยลาภ โชค โจก แล้วก็โภคทรัพย์ สุขภาพพลานามัยสมบูรณ์แข็งแรง สมดังปรารถนา อธิษฐานดังอันเป๋นกุศลจงทุกประก๋านเทอญ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง